งานฉลองสมโภชของวัดร่องอ้อ ซึ่งปรากฏว่าในช่วงระยะเนี้ย ปี้น้องต้านผู้ฟัง เป๋นช่วงตี้ก่ำลังดีใจ๋ ว่ามันมีฝนตก ปี้น้อง เออ ฝนตกมา 2-3 วันนี่ อากาศดี ท้องฟ้าก็แจ่มใส เหมือนกับว่าธรรมชาตินั้นได้คืนดอยหื้อ ดอยหื้อ ธรรมดาเฮาตื่นเจ๊ามาผ่อหาดอยสุเตพ ตึงบ่หัน ปี้น้องต้านผู้ฟัง ผ่อหาดอยสุเตพเอย ดอยหยังตางด้านตะวันตกเนี่ย ตึงบ่หัน เพราะหยัง เพราะว่าหมอกควัน หมอกควันเนี่ยปกคลุม รวมไปเถิงบ้านเมืองเฮา ภาคเหนือเฮาเนี่ย เปิ้นยกย่องหื้อได้อันดับ 1 อันดับ 2 อันดับ 3 ของโลก ปี้น้องต้านผู้ฟัง เกี่ยวกับวิกฤตควัน ควันพิษเนี่ย พอฝนตกมานึกว่า โอ้ สบายละ ฝนตก อากาศดี หมอกควันหายหมด ตื่นมาผ่อดอยเขียว ม่วนอกม่วนใจ๋ เออ ไวรัสโควิดปิ๊กมาแอ่วหาแถมแล้ว เดือดร้อนแถมละ ก็เริ่มจากหลายจังหวัด เจียงใหม่เฮาก็พ่วงไปตวยเปิ้น มีเพิ่มขึ้นตึงวัน ดูเหมือนว่าเป๋นไวรัสสายพันธุ์ใหม่ ตี้มาจากอังกฤษอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงต๋ามความเข้าใจ๋ของคนตังหลาย ก็คือโรคห่านั่นแหละ โรคห่าตี้มันลงไก่ลงสัตว์ลงสะปะ ถ้ามันลงบ้านไหนนี่ไก่ต๋ายเป๋นเล้าเป๋นเล้า บ่าเดี่ยวมันไปต๋ามกาลสมัย แล้วก็มีข่าวว่าไวรัสตี้มันมารอบสามเนี่ย รอบใหม่คราวเนี้ย อันตรายหรอก ก็ต้องขอแจ้งประชาสัมพันธ์ บอกหื้อปี้น้องต้านผู้ฟังตังหลายว่าหื้อระวังตั๋วเก่า หื้อฮักษาตั๋วใผตั๋วมันเน่อ ปี้น้องต้านผู้ฟัง หื้อฟังข่าว ติดต๋ามข่าว ติดต๋าม บ่ว่าจะเป๋นเสียงต๋ามสาย บ่ว่าจะเป๋นตางด้านหนังสือพิมพ์ ข่าวสารสะปะเนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮาเปิดดูทีวีเนี่ย เวลาเปิ้นมีข่าวจะไปฟั่งเลื่อน ไปฟั่งไหล ตางวิทยุก็อย่างเดียวกั๋น จะไปดูก้าหนัง ไปดูก้าละคร จะไปฟังก้าเพลง หื้อติดต๋ามข่าว ว่าบ้านเมืองเฮาเนี่ยมันเป๋นจาใดพ่อง ตางเหนือตางใต้ สิ่งตี้เฮาจะป้องกั๋นตั๋วเก่าได้ก็คือฮักษาสุขภาพของตนเองนะ บ่กิ๋น บ่แอ่ว หมายความว่าบ่ดื่มบ่แอ่ว ปัญหาตี้มันเกิดขึ้นมาในรอบสามนี้ก็คือ คนตี้ไปกิ๋นไปแอ่วเนี่ย ปี้น้องต้านผู้ฟัง เป๋นร้านอาหารก็ดี ผับก็ดี บาร์ก็ดี อะหยังตังหลายเนี่ย ตี้ฮ้องว่าสถานบันเทิง สถานบันเทิงเนี่ย เพราะมันเป๋นห้องอับ และเป๋นห้องแอร์ ปกติไวรัสโควิดเนี่ย มันจะกั๋วความฮ้อนนะ อากาศเมืองเหนือของเฮาเนี่ย อากาศล้านนาของเฮาเนี่ย ตั้งหลายพื้นตี้หลายจังหวัดเหมือนกั๋นหมด บ่ว่าจะภาคใต้ภาคกลาง เวลาแดดออกมันฮ้อน โควิดเนี่ยมันกั๋วความฮ้อน นอกจากนี้ ปี้น้องตางภาคเหนือล้านนาของเฮานี่ยังเป๋นจาวพุทธ ป้ออุ๊ยแม่อุ๊ย เฮาจะอู้เถิงทั่วประเทศ มีจาวพุทธเถิง 95% เพราะฉะนั้นสิ่งตังหลายตี้มันเลวร้ายเนี่ย มันย่อมจะคาย เมื่อมันมาเกิด มันก็ย่อมจะเบาบางแล้วก็หายไปในตี้สุด เพราะเฮาเป๋นคนดี จิตใจ๋เป๋นศีลเป๋นธรรม มีความเอื้อเฟื้อเผื่อแผ่ เป๋นคนตี้มีจิตใจ๋งาม มันจะชนะสิ่งบ่ดีตังหลาย ปี้น้องต้านผู้ฟัง หื้อมั่นใจ๋เต๊อะ เถิงวันนี้มีข่าว จ๋นทำหื้อหลายๆ ผู้หลายๆ ต้านนี่ใจ๋อ่อนหมดนะ ตางหน่วยงานราชก๋าน เปิ้นก็แจ้งเตือน มีหนังสือส่งไปทุกหน่วยงาน ปี้น้องต้านตี้ฟัง โดยเฉพาะกลุ่มคณะของป้อกำนันผู้ใหญ่บ้าน เพื่อจะได้นำเอาข่าวสารของไวรัสโควิดตี้มาเกิดในรอบนี้ แจ้งประชาสัมพันธ์หื้อปี้น้องตังเหนือตังใต้ได้ฮับทราบ ในฐานะตี้เฮาเป๋นคนจาวบ้าน ปี้น้องต้านผู้ฟัง เปิ้นว่าจาใดก็ปฏิบัติต๋าม บ่ใจ้ยาก ยิ่งถ้าเฮาเป๋นคนบ่ดื่ม บ่เที่ยว บ่แอ่วไหน อยู่กับบ้านตั๋วเก่า ย่อมจักป๊นจากภัยตังหลายตังมวล อันนี้ก็เป๋นรายก๋านตี้ เป๋นสิ่งตี้ตางรายก๋านนำมาฝาก ว่าหื้อฮักษาสุขภาพ บ่เที่ยว บ่แอ่ว นะ โดยเฉพาะปี้น้องคนฟังของเฮาเนี่ย บ่ต้องไปไหน อยู่กับวิทยุนะ ก้ายละแฮงก็ไปเปิดโทรทัศน์ผ่อข่าวเหียกำ ปิ๊กมานั่งฟังวิทยุแถม ปฏิบัติอยู่เนี่ย ปี้น้องต้านผู้ฟัง อยู่กับบ้านตั๋วเก่า ถ้าบ่จ๋ำเป๋นบ่ต้องไปไหน ถ้าสุขภาพเฮาดี ย่อมจักป๊นจากภัยอะหยังตังหลายตี้มาเกิด บ่ว่าจะเป๋นในปัจจุบันและก็อนาคต ไหว้พระสวดมนต์ ภาวนา ต๋ามแต่เวลาเฮามี ปี้น้องจาวพุทธเฮาตังหลาย เฮามีพระรัตนตรัย เฮามีคุณแห่งพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณพระเจ้า พระธรรม คุณครูบาอาจ๋ารย์ ครูบาสังฆะ บารมีแห่งสิ่งศักดิ์สิทธิ์ตังหลาย ย่อมจักลงมาพิบาลคุ้มครองฮักษา โดยเฉพาะคนไทยของเฮาเนี่ย เฮามีพระสยามเทวาธิราช พระเสื้อเมือง พระทรงเมือง ตี้มาดูแลฮักษา บ่ว่าจะเป๋นอาณาเขตในประเทศ รวมไปเถิงพสกนิกรหรือว่าคนตังหลาย เพราะฉะนั้นสิ่งตี้บ่ดีตังหลายตี้มาบังเกิด มันย่อมจะพ่าย ย่อมจะพ่าย ปี้น้องต้านผู้ฟัง ในช่วงนี้ถ้าใผมีก๋านมีงาน เปิ้นก็ขอหื้องด โดยเฉพาะวัดร่องอ้อนี่ได้ประชาสัมพันธ์ไปหลายครั้งหลายหน ก็จ๋ำเป๋นต้องงดมหรสพอย่างสะปะสะเปด ปี้น้องต้านผู้ฟังได้งดหมด แต่กิจกรรมผ้าป่าประจ๋ำปี๋มีอยู่ ก็เอากั๋นเงียบๆ ไปกำคนสองคน ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ทำ บ่จัดกิจกรรมนี้ ตางวัดก็มีปัจจัยตี้ไปทำบุญ หั้นๆ นี่ๆ ตี้ได้ไปตอบไปใซ้เปิ้น แล้วก็ก้าน้ำก้าไฟ แต่ว่าเฮาก็ทำกั๋นแบบเงียบๆ บ่หื้อมีคนหลาย ก็ผ่านป๊นไป สิ่งตี้พึงปฏิบัติก็คือฮักษาสุขภาพของตนเอง ถ้าอุณหภูมิหรือสุขภาพของตั๋วเก่าแข็งแรงสมบูรณ์ ปี้น้องต้านผู้ฟัง มันย่อมจักชนะต่อสิ่งอะหยังตังหลาย ก๋างค่ำก๋างคืนก่อนจะนอน ก็ตั้งสติ ตั้งสมาธิ ไหว้พระ สวดมนต์ หลังจากนั้นก็ตรวจน้ำ อุทิศเถิงเจ้ากรรมเจ้าเวรบรรพบุรุษ ป้อแม่ปู่ย่าตายาย รวมไปเถิงวีรบุรุษ และรวมไปเถิงเจ้ากรรมเจ้าเวร เตปาฮักตังหลาย ผีหอผีเฮือน หื้อเปิ้นได้มาคุ้มครองฮักษา อันนี้คือความเจื้อ ตี้เฮาตังหลายนั้นมีความเจื้อสืบต๋ามกั๋นมา จ๋นเป๋นฮีตเป๋นฮอย ปี้น้องต้านผู้ฟัง ว่าครอบครัวนึ่งนั้น นอกจากจะมีป้อแม่ซึ่งเป๋นพระเจ้าองค์แรกของลูก ก็จะมีผีหอผีเฮือน มีเตปาฮัก มีปู่ดำย่าดำ มีผีปู่ย่า คอยปกป้องคุ้มครองฮักษา หื้อป๊นจากภยันตรายตังหลายตังมวล อันนี้ก็เป๋นสิ่งตี้นำมาฝาก มาเล่า มาอู้สู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ได้มาสอน ทีแรกวันนี้ก็ว่าจะบ่มาปบปะปี้น้องต้านผู้ฟังเตื้อ จะขอลาสักวัน วันพูกค่อยมาเนาะ แต่ก็กึ๊ดเติงหาปี้น้องต้านผู้ฟัง เพราะว่าช่วงอาทิตย์ตี้ผ่านมาก็บ่ได้มาอู้มาเอ่ยกั๋น วันนี้ก็เลยมา ปี้น้องต้านผู้ฟังก็สามารถฮับฟังรายก๋านของป้อหลวงสว่างธาตุอินจันทร์ ตั้งแต่เวลานี้ไปจ๋นเถิงปู๊นน่ะ 6 โมงเมื่อแลง ก็ดำเนินรายก๋านโดยป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็แหมต๋ำแหน่งนึ่งเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ แถมต๋ำแหน่งนึ่งก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็ทำงานหลายอย่าง ปี้น้องต้านผู้ฟัง ส่วนใหญ่ก็บ่ได้ไปไหน อยู่บ้าน ฮับโทรศัพท์พ่อง โทรศัพท์ไปหาคนนั้นคนนี้พ่อง ทำเอกสารเขียนหนังสือพ่อง ซึ่งก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจาก พช. บ่ว่าจะเป๋นสำนักงานนะ พัฒนาชุมชนของอำเภอเมืองเจียงใหม่ แล้วก็สำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ รวมไปเถิงคณะผู้ตี้เคารพนับถือ ได้หื้อก๋านอนุเคราะห์เมตต๋าจ้วยเติมจ้วยตุ้มอันนั้นอันนี้ ก็เลยทำหื้อป้อหลวงบ่ได้ไปไหน ส่วนมากจะบ่ไปไหน ปี้น้องต้านผู้ฟังจะอยู่บ้าน บางคนมาถาม ตึงวันนี้ตึงบ่หันหน้าบ่หันต๋า มันไปไหนเหอะ ก็บ่ไปไหน เปิ้นก็อยู่บ้านเปิ้นนี่ครับ เพราะฉะนั้นถ้าบ่จ๋ำเป๋นแต๊ๆ จ๋ำไปไหน ปี้น้องต้านผู้ฟังก็อยู่ในห้องเนี่ย เขียนหนังสือพ่อง พิมพ์หนังสือพ่อง แล้วแต่โอกาส บางทีก็นอนเล่นไป งีบไปหน้อย ยิ่งเฮาอายุนักขึ้นนักขึ้นเนี่ย ปี้น้องต้านผู้ฟังลองสังเกตเต๊อะ ถ้ามันใค่หลับต้องหลับเน่อ ถ้าใค่อยากข้าวก็ต้องกิ๋น จะไปอด จะไปฝืนนะ เพราะเฮาอายุนักแล้ว หื้อปฏิบัติต๋ามกฎ ต๋ามระเบียบ หรือต๋ามสรรพคุณ ต๋ามกำสั่งสอนของครูบาอาจ๋ารย์ อย่างน้อยๆ ออกก๋ำลังวันละนึ่งครั้งนะ วันละนึ่งครั้งต้องออกก๋ำลังหื้อเหงื่อมันออก ปี้น้องต้านผู้ฟัง ถ้าเหงื่อออกนี่เบาเนื้อเบาตั๋ว ถ้าใผเหงื่อบ่ออก บ่ได้ออกก๋ำลัง มันมักจะเป๋นอันนั้นอันนี้ อันนี้ก็เอามาฝากไว้เน่อ ฝากไว้ในรายก๋านวันนี้ วันนี้จะบ่อู้เรื่องปี๋ใหม่ เพราะว่าในปกติน่ะ มันสวนกั๋นหลายต๋ำรา เดี๋ยววันอาทิตย์วันพูกเนี่ยก็จะนำเอาเรื่องปี๋ใหม่ต๋ามปกติหนังสือปี๋ใหม่มาอู้ฟัง วันนี้บ่อู้เตื้อ จะอู้เรื่องอื่นก่อน คนจะงาม งามตี้ใจ๋ บ่ใจ้ใบหน้า คนจะสวย สวยจรรยา บ่ใจ้ต๋าหวาน คนจะแก่ แก่ความฮู้ บ่ใจ้ว่าแก่เพราะอยู่นาน คนจะรวย รวยเพราะศีลทาน บ่ใจ้รวยเพราะว่าบ้านใหญ่บ้านโต มีรถจิ๊บรถเก๋ง คนจะดีบ่ใจ้ดีด้วยวาจา บางคนนี่เปิ้นอู้ดี หากไม้โตปอบ่ตัน ฟังแล้วมีเหตุมีผล ก็ถือว่าเป๋นคนดี ยังบ่ใจ้เตื้อ เฮาใค่ฮู้จักใผ เข้าหาคนนั้น ปี้น้องต้านผู้ฟัง ศึกษากั๋นไป คบกั๋นไป กะเดี่ยวมันจะฮู้ใจ๋กั๋นเอง ว่าคนนี้จะดีหรือว่าบ่ดี คนจะเก่ง เก่งวิชา บ่ใจ้ทำตั๋วโก้ ทำตั๋วหล่อ ถือว่าเป๋นคนเก่ง บ่ใจ้ จะต้องดูตี้วิสัยทัศน์ จะต้องดูตี้ก๋านอู้ก๋านจ๋า จะต้องดูตี้ก๋านปฏิบัติ คนจะดีบ่ดีอยู่ตี้ก๋านปฏิบัติของคนคนนั้น ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝาก นำมาฝาก คือเป๋นข้อคิด ครูบาอาจ๋ารย์ต้านได้กล่าวว่า เฮาใค่ฮู้จักใผ หื้อเข้าหาคนนั้น แล้วจะได้ฮู้จักคนคนนั้น ว่าจิตใจ๋เขาเป๋นจาใด เฮาจะไปมองคนแต่ภายนอก ตึงวันตึงวันเนี่ย ตี้เฮาเสียฮู้เปิ้น โดนหลอกลวงกั๋นมีตึงวัน เปิ้นก็เอาข่าวมาอ่านมาลงข่าวหื้อตึงวัน ก็มีเกิดขึ้นตึงวัน เพราะหยัง เพราะเฮาเจื้อคนง่าย มองคนแต่ภายนอก บ่พิจารณา จะว่าหูเบาก็แม่น โดนเปิ้นจุหัว ยิ่งคนเมืองเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผมาอู้ดีใส่หน้อยนี่ ใจ๋อ่อนหมด มันคอยหื้อหมด เพราะหยัง คนเหนือเนี่ยใจ๋งามใจ๋ดีนะ เจื้อคนง่าย ขี้เอ็นดูคน อ้อ ไอ้เจ้าแม่ อ้อ ไอ้ป้อเนี่ย ในตี้สุดก็โดนหลอก โดนต้ม ภัยสังคมอะ ปี้น้องต้านผู้ฟัง มันมีทุกรูปแบบ มันทำทุกวิถีทางตี้มันจะจุเฮา ตี้มันจะโกงเฮาเนี่ย อย่างใดมันจะโกงเฮาได้เนี่ย มันคิดวางแผนมา เปิ้นฮ้องต๋าหลับบ่แป๊ต๋าเมิน เพราะฉะนั้น ไปก็ฝากกั๋นไป กะเดี่ยวมันจะฮู้ใจ๋กั๋นเอง เป๋นรายก๋านตี้ ว่าคนนี้จะดีก็ว่าบ่ดี เป๋นข้อคิด มันจะโกงเฮาได้ จะไป มันคิดวางแผนมา จะไปเจื้อคนง่าย เปิ้นฮ้องต๋าหลับบ่แป๊นะ ก๋านปฏิบัติธรรม ต้านผู้ฮู้ตังหลาย รวมไปเถิงครูบาอาจ๋ารย์เจ้า เปิ้นบอกว่าคือก๋านปฏิบัติต๋นนะ ก๋านปฏิบัติธรรมคือก๋านปฏิบัติต๋น เพราะฉะนั้นปี้น้องต้านผู้ฟัง เคราะห์กรรมตังหลายตี้มันมาบังเกิดกับตั๋วเฮา หรือว่าญาติมิตร หรือว่าคนตี้เคารพนับถือ สิ่งตังหลายเหล่านั้นมันเป๋นผลแห่งกรรม ตี้เกิดจากก๋านกระทำ หรือฮ้องรวมๆ ว่าเคราะห์กรรมก็เป๋นได้ เพราะเฮาทำอย่างใดมันตึงได้อย่างนั้นน่ะ มันบ่ได้วันนี้มันก็จะได้วันหน้านะ แล้วก็บ่ต้องไปเจื้อใผว่าเปิ้นจะมาตัดกรรมหื้อ เพราะกรรมเกิดจากก๋านกระทำของเฮานะ เกิดจากก๋านกระทำของต้านเอง ใผทำอย่างใดได้อย่างนั้น บ่มีใผหรอกปี้น้องต้านผู้ฟังตี้มาตัดกรรมหื้อเฮาได้ เพราะมันเกิดจากก๋านกระทำของเฮา เนี่ยก็นำเอามาฝากหื้อปี้น้องต้านผู้ฟัง ไว้เป๋นข้อคิดสะกิดเตือนใจ๋ นำไปบอกลูกบอกหลานนะ มีหลายคนตี้เปิ้นว่า โอ้ รายก๋านหมู่สูเนี่ย มีก้าคนเฒ่าคนแก่ฟังละอ่อนเขาบ่ฟัง แล้วอันตึงบ่ฟัง ปี้น้องต้านจะฟังมันบ่ม่วน ถ้าบ่ตั้งใจ๋ฟังแล้วบ่จับใจ๋ความ ถือว่ามันมาจ่ม เฮ้ย มันมาจ่มอะหยังล้ำเหลือน่ะ เป๋นรายก๋าน แล้วมันเป๋นรายก๋านตี้เปิ้นหื้ออู้ นำเอาสาระสะปะร้อยอันปันเรื่องมาอู้ จากประสบก๋ารณ์พ่อง จากก๋านเฮียนฮู้ จากครูบาอาจ๋ารย์พ่อง มาเล่ามาอู้สู่กั๋นฟัง ก็เป๋นรายก๋านตี้นำเอาสาระสะปะ รวมไปเถิงสาระธรรมกำบ่าเก่า แล้วก็สาระสะปะร้อยอันปันเรื่องมาอู้เล่าสู่กั๋นฟัง อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์ต้านได้กล่าวว่าอุปนิสัยโดยภาพรวมๆ ของมนุษย์คนเฮานั้น เมื่อเวลาตี้มีความสุขก็ลืมตั๋วลืมต๋น อันนี้มันมีแต๊นะ ปี้น้องต้านผู้ฟัง โอ้ บางคนเมื่อสมัยตุ๊กข์ยากนี่ มีข้าวลิ้นก็แบ่งกับคนเกิ่ง มีผักกาดมัดก็ม้างแบ่งกั๋นกับคนเกิ่ง เรียกว่ากิ๋นสุกกิ๋นดิบตวยกั๋น มีความผูกพันเสมือนญาติ เสมือนปี้ เสมือนน้อง อันเนี้ยก็มานำเล่ามาอู้มาสู่กั๋นฟัง ว่าคนเฮานั้น มีศีลธรรมอยู่ในตั๋ว ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ผู้ใดได้นำปฏิบัติ ควบคู่กับก๋านปฏิบัติชีวิตประจ๋ำวัน ท่านจะได้ปบปะกับทางออก และก็วิบากกรรมนั้นๆ จะผ่อนคลายไป นี้เป๋นต้น พอได้สารภาพผิด สารภาพบาป ข้อกรรม เมื่อข้อกรรมมาเถิงตั๋วเอง หลายๆ ท่าน พอประสบปัญหา จึ่งจะมาหาธรรมะ จึ่งจะมาเซาะหาครูบาสังฆะ จึ่งจะมาเซาะหาป้ออาจ๋ารย์ อันนี้ก็เป๋นเรื่องตี้นำมาอู้มาเล่าสู่กั๋นฟังเน่อ ปี้น้องต้านผู้ฟัง ขออนุญาตแป๊บนึ่ง ว่าใด มีก่ะ ว่าไปเว้ย จัดรายก๋าน โห ก็เอาไปสามอันก่อนเจ้าก่ะ แล้วมีองค์น้อยแถมปี้น้อง โห ฟังมาแล้วก็แรงๆ มันก็ได้ลอง จัดรายก๋านอยู่ นี่ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังเน่อ มันมีเสียงมาแทรกหน่อย ก็ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเชียงใหม่ หรือว่า CM77 ตั้งอยู่ 106/9 ตำบลช้างเผือก อำเภอเมือง จังหวัดเชียงใหม่ และก็สถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง สี่ห้าสถานี ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลานี้ไปจ๋นเถิง6 โมงมะแลง เป๋นประจ๋ำทุกวันเสาร์ และก็วันอาทิตย์เวลาบ่ายโมงเถิงบ่าย 3 โมง ก็มาปบปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ช่วงนี้ก็อย่างว่านะ ปี้น้องต้านผู้ฟัง บึดฮ้อนบึดหนาว อากาศอบอ้าว ก็ก่ำลังม่วนอกม่วนใจ๋มาได้อาทิตย์สองอาทิตย์ว่า โอ้ ฝนตก บรรยากาศดีละ หมอกฟ้าหมอกควันหายหมด โควิดมาแถมแล้ว ก็หื้อฮักษาสุขภาพ ติดต๋ามข่าวคราวจากก๋านประชาสัมพันธ์ ตังรอบนอกกอบป้อหลวงบ้าน ป้อกำนัน หรือว่าตางเจ้าหน้าตี้ อสม. ตางเจ้าหน้าตี้สถานพยาบาลต๋ำบลต่างๆ เปิ้นจะหื้อก๋านจี้แนะ ตางโทรทัศน์ก็จะมีข่าวคราวทุกชั่วโมงอะ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นตางสถานีวิทยุ ตางโทรศัพท์ เปิ้นก็จะแจ้งข่าวคราวความเคลื่อนไหวของไวรัสโควิด เพราะฉะนั้นจะต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง ฮักษาสุขภาพ ถ้าสุขภาพเฮาแข็งแรงสมบูรณ์ อะหยังก็จะเกิดขึ้นบ่ได้ ปี้น้องต้านผู้ฟัง มันจะทำหื้อเฮามีสุขภาพแข็งแรงสมบูรณ์นะ ป๊นจากสิ่งตังหลายตี้มันจักมาบังเกิดขึ้นกับตั๋วเฮา ยอหัตถาฝ่ามือ 10 นิ้ว ขึ้นตางวางคิ้ว ก๋ายเกล้าเกศา ขอก้มกราบนบ องค์กษัตริย์ต๋า พระจอมราชา มหาราชเจ้า พระราชประสงค์ขององค์จอมเหง้า ทรงคิดแบ่งเบาปี้น้อง พระองค์ค้นหาปัญหาปากท้อง หื้ออยู่ถูกต้องปอดี รายได้เฮาน้อยก้อยอดขันตี ใจ๊จ่ายปอดี บ่มีอยากกั๋น ฮู้จักถนอมอดออมใจ๊ใจ๊ ก็บ่มีวันจักตุ๊กข์ ต๋ามพระประสงค์ขององค์ประมุข ต้านตรัสสอนหื้อเฮาฟัง อย่าไปฟุ้งเฟ้อเห่อเหิมเกินหวัง เลี้ยงชีพจี้หวัง ปลูกฝังเลี้ยงไส้ ก็จักมีกิ๋นพอเพียงอยู่ได้ บ่เปลืองเงินไปจ่ายซื้อ จิ๊นจิ๊นป๋าป๋า ผุดจ๋าคาบมื้อ ก็ลดหย่อนหื้อปอควร ปลูกผักปลูกไม้ไว้ในไฮ่สวน พร้อมกับจักจวนปี้น้องจาวบ้าน จะได้แก้ขัดประหยัดหลายนั้น ถือเอาเป๋นงานเสริมก๊ำ ผ้านุ่งครัวใบอันใดแปงล้ำ บ่จ๋ำเป๋นต้องไปเอา ซื้อมานุ่งใจ๊ มอกใจ๊ได้กับเขา เฮาก็เลือกเอา มอกเฮาใจ๊ได้ บ่ต้องเกือกใผคนใดเหนือใต้ หมู่มีเงินไทยหลายล้าน เฮาอยู่ปอดี บ่มีเกียจคร้าน บ่เข้าขั้นต้านลำเค็ญ จักจกจ่ายซื้อ หื้อเลือกจ๋ำเป๋น แป๋งใจ๋เย็นๆ ก้อยเป๋นก้อยสร้าง อย่าหลับต๋าฝืน จงมืนต๋ากว้าง จักหันแนวตางลงลึ้ง บางคนเดือดร้อน เป๋นคนบ่หมั่นขยัน กึ๊ดแต่ตื้นๆ บางคนก็มีเงินเล็กน้อย เห่อเหินตวยเขา เปิ้นเอาตั๋วเอา บ่กึ๊ดถี่แจ้ง เผื่อมาฮู้คิงกระเป๋าปอแฮง เฮามีก้าแฮงเล็กน้อย ถ้าเฮาเล็งหันรายวัน 200 มันตึงบ่น้อยปอเพียง จีนเฮาบ่นัก อย่าฟักหลายเฮียง เอาหม้อปอเพียงเลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด ชีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตงบ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตแต่ด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปสวย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ก๊า หมอกอยู่ได้ นี่ก็ของแม่จันรักษัตริย์ ก็จะได้มาจ้อย ก็เป๋นข่าว ในข่าวตี้จัดรายก๋านครั้งก่อนๆ มา ปี้น้องต้านผู้ฟัง ก็อัดไว้ตางสถานี ตางต้านผู้อำนวยก๋านเปิ้นได้อัดไว้ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านทุกรายก๋าน ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นรายก๋านย้อนหลัง บ่ว่าจะเป๋นรายก๋านสด รายก๋านออนไลน์ ได้ตางเฟซ ตางไลน์ ได้ตางวิทยุ ได้ตางโทรศัพท์ อยู่ตี้ไหนก็ฟังได้ ตึงเสียงและก็ภาพ นะ ได้ทั่วประเทศ รวมไปเถิงทั่วโลก ก็เป๋นรายก๋านตี้นำเอาสาระสะปะ ปี้น้องต้านผู้ฟังมาเล่ามาอู้สู่กั๋นฟัง สิ่งไหนตี้มันมีประโยชน์ ก็ฝากไว้ สิ่งไหนตี้ปี้น้องต้านผู้ฟังเกยได้ฟังแล้ว เฮาก็ได้ฟังแถม นะ ได้ฟังแถม สิ่งไหนตี้เฮาบ่เข้าใจ๋ก็จะเข้าใจ๋ พอมาเถิงช่วงนี้ก็จะมาอู้เถิงเรื่องตี้ผลกระทบมันเกิดขึ้น เกี่ยวกับไวรัสโควิด เกี่ยวกับสุขภาพของคนเฮาตังหลายเนี่ย ก็หื้อติดต๋ามข่าว ฟังข่าวสาร ปี้น้องต้านผู้ฟัง ถ้ารอบนอกชนบท ก็หื้อปี้น้องต้านผู้ฟังติดต๋ามข่าว บ่ว่าจะเป๋นตางเสียงต๋ามสาย บ่ว่าจะเป๋นตางวิทยุ ตางโทรทัศน์ ทุกมาเจ๊ามาแลง อย่างรอบนอกชนบทบ้านเฮาเนี่ย ตางเหนือเฮาเนี่ย รวมไปเถิงหลายๆ พื้นตี้ เปิ้นก็จะมีก๋านแจ้งประชาสัมพันธ์ตางเสียงต๋ามสาย โดยป้อกำนัน ป้อผู้ใหญ่บ้าน หรือประธานชุมชน อย่างในเขตเทศบาลเมืองนี่ มันมีผู้ใหญ่บ้าน แต่มีประธานชุมชน เปิ้นก็แจ้งประชาสัมพันธ์ บางตี้บางแห่งเทศบาลหรือ อบต. เปิ้นก็จะประชาสัมพันธ์ตางเสียงต๋ามสาย เปิ้นฮ้องว่าเสียงไร้สาย ทุกเจ๊าทุกค่ำ ในฐานะตี้เฮาเป๋นจาวบ้าน เป๋นราษฎร ปี้น้องต้านผู้ฟัง เปิ้นแนะนำอะหยังมา เฮาก็ทำเหีย ปฏิบัติเหีย สิ่งตี้เปิ้นว่ามันบ่ดี มันก็บ่เกิด มันก็บ่เกิด อันนี้ก็ฝากไว้ อย่าเพลินถือว่าเงินเป๋นใหญ่ จิตใจ๋เหนือสิ่งอื่นใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋ ความสุขความตุ๊กข์อยู่ตี้ใจ๋ของคนเฮาทุกคน มันจะว่ายวนอยู่กับตั๋วของคนเฮา ผลของกรรม ซึ่งมันเกิดขึ้นจากก๋านกระทำ ก็จะว่ายวนอยู่กับคนเฮาทุกคน เหมือนกับกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าว กำตี้ครูบาอาจ๋ารย์เปิ้นว่า ใผทำอย่างใดได้อย่างนั้น หนีบ่ป๊น ปี้น้องต้านผู้ฟัง ใผทำอย่างใดได้อย่างนั้น คนเฮาทุกคนมีความดีงาม บ่ใจ้ตึงหมด มันก็จะต้องมีข้อบกพร่องพ่องเป๋นธรรมดา เฮาทุกคนจะต้องยอมฮับ เพราะสิ่งตี้กล่าวมานี้ คือคน กำว่าคนเนี่ย มันก็จะต้องมีตึงดีตึงบ่ดี อยู่คะกั๋นไป และถ้าคนเฮาทุกคนมองกั๋นในแง่ดี กู้อย่าง ปี้น้องต้านผู้ฟัง ทุกสิ่งอะ ถ้าเฮาร่วมกั๋นทำ ย่อมจักสำเร็จ คนเฮาทุกคนต้องฮู้จักบังคับตนเอง ถ้าใผป่อยตนเอง ป่อยตั๋วเก่าไปต๋ามบุญต๋ามกรรม คนผู้นั้นย่อมจักหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ แต่บางอย่างเฮาจะทำคนเดียวบ่ได้ มีชีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข อยู่เคียงคู่กับความทุกข์บ่สุขสันต์ เหมือนดังโลกนี้ขาดเดือนกับตะวัน มันเถิงจะหาย มันเถิงจะหนีไป กิเลสตัณหาเนี่ย ด้วยเหตุนี้ครูบาอาจ๋ารย์ต้านจึงได้กล่าวว่า กรรมดี กรรมบ่ดี กิเลสตัณหา อยู่ในตั๋วของคนเฮาทุกคน บ่มีเว้น มันจะมีนักมีน้อยเต้าอั้น บางผู้บางต้านนี่สอนเปิ้นเป๋นอย่าง เป๋นอย่าง ปี้น้องต้านผู้ฟัง โอ้ ออกมานี่เต๋มง่อน เต๋มง่อน เรียกว่าสอนเปิ้น ผ่อก้าเปิ้น บ่ผ่อตั๋วเก่า บางผู้บางต้านตำหนิเปิ้น โอ้ อย่างนั้นอย่างนี้ แล้วบ่ผ่อตั๋วเก่า ตั๋วเก่าก็เต๋มง่อน ก๋านตี้จะสอนใผ จะบอกหื้อใผ จะว่าหื้อคนนั้นคนนี้เนี่ย ต้องมาผ่อตั๋วเก่า สวมง่อนตั๋วเก่าก่อน ลูบหัวตั๋วเก่าหั้น ว่าตั๋วเองพร้อมหรือยัง มีความดีพร้อมหมดก่อ ขณะใดยามใด ในจิตสำนึกของเฮาเนี่ย จะต้องฮู้ เมื่อจิตสำนึกของเฮาฮู้ว่า โอ้ อันนั้นกูก็ยังบ่เต๋มร้อย อันนี้กูก็ยังบ่เต๋มร้อย ก็บ่ต้องไปตำหนิติเตียน บ่ต้องไปว่าหยังหื้อใผ บ่ต้องไปแนะคนนี้ว่าหื้อคนนั้น อันนี้ก็เป๋นสิ่งตี้นำมาฝากปี้น้องต้านผู้ฟัง เอามาอู้มาเล่าสู่กั๋นฟัง ว่าหลายผู้หลายต้านเนี่ย ลืมตั๋วเอง คนลืมตั๋วเนี่ย มันน่ากลัว ละอ่อนซวกละอ่อนดื้อเนี่ย เฮายังว่ายังสอนมันได้นะ ปี้น้องต้านผู้ฟัง แต่คนตี้มันลืมตั๋วเนี่ย อุ้ย มันผ่อตึงบ่ได้ และคนแบบเนี้ย ปี้น้องต้านผู้ฟัง ในตี้สุด บาปกรรมจะตันหัวมันนะ บาปกรรมจะตันหัวมัน มันจะได้ฮับความตุ๊กข์ตางใจ๋ ความตุ๊กข์ตางก๋าย โดยตางอ้อม เป๋นอะหยังไปหาหมอก็บ่หาย เพราะบาปกรรมมาตันหัวมัน เนี่ยก็เอามาฝากไว้ ว่าบาปบุญคุณและโต้ษเนี่ยมันมี ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย ครูบาอาจ๋ารย์ป้อแม่ เปิ้นจะผ่อเนาะ สมมุติว่าเฮาอู้เถิงในวัดในวาเนาะ ป้อหลวงเกยอยู่ในวัด สมมุติว่าเฮาเป๋นพระเป๋นตุ๊เจ้า ครูบาอาจ๋ารย์เปิ้นจะผ่อความประพฤติของเฮาก่อน ว่าเฮามีความประพฤติดีอย่างใด เป๋นตี้ไว้วางใจ๋ของครูบาอาจ๋ารย์ก่อ เวลาเปิ้นมาขอไปเป๋นตุ๊เจ้าวัดหั้นวัดนี้ มันจะทำหื้อครูบาอาจ๋ารย์เสียหน้าเสียต๋าเสียจื้อเสียเสียงก่อ คุณสมบัติของคนคนนี้มันพร้อมก่อตี้ไปเป๋นคนนำเปิ้น แล้วมันจะแตกต่างจากยุคปัจจุบัน ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนนี่เปิ้นบวชก็บ่ใจ้ยากนะ ง่าย สมัยปัจจุบันนี่จะบวชกั๋นนี่ยาก ต้องมีคนรับรอง ต้องมีก๋านสืบประวัติ พระอุปัชฌาย์ต้องรับรอง นี่ เมื่อบวชมาแล้วต้องรับผิดชอบ สมัยแต่ก่อนนี่เปิ้นก็บวชง่ายนะ บวชจุงศพก็ลวดเลย บวชจุงศพก็ลวด แล้วก้อยไปขออนุญาตทีหลัง ก็บ่หันมีปัญหาหยัง ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนหัวหมอ คนดื้อรั้น คนบ่มีตางไปอะ เข้ามาแฝง ในรูปของสงฆ์ ในรูปของพระ ในพุทธศาสนา และผู้ตี้เป๋นพระผู้ใหญ่ พระเถระครูบาอาจ๋ารย์ตี้บวช ก็ได้ดูแลบ่ทั่วเถิง ไปสร้างปัญหากับคนนั้นกับคนนี้ มีข่าวขึ้นมาเยอะแยะ ตี้มีข่าวหำนัก อันนี้ก็จะมาฝากไว้กับต้านผู้ฮู้ กับครูบาอาจ๋ารย์ตี้ฟังรายก๋านของป้อหลวงนี่เป๋นจ๋ำนวนนัก หลายต๋นหลายองค์ ว่าควรจะแก้ไขแล้วก็ปรับปรุงในเรื่องนี้ บ่ใจ้เมาก็ไปสอนเปิ้น ล้ำผ่อตั๋วเก่า แล้วเข้าต๋ำราว่าคนใหญ่ลืมตั๋วน่ากั๋วยิ่งกั๋วละอ่อนดื้อ อันนี้ก็มาฝากไว้ เพราะว่ามีครูบาอาจ๋ารย์ฟังรายก๋านป้อหลวงนี่นัก ปี้น้องต้านผู้ฟัง เวลาจะว่าใผต้องผ่อตั๋วเก่านะ ผ่อตั๋วเก่า เพราะในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเสมอภาค มันเหมือนสมัยก่อน สมัยก่อนนี่บ่แฮ่มดี บ่ใจ้ฮู้หยัง อะหยังบ่แฮ่มดีเกิดขึ้นได้เป๋นเดือนมันจี้พดมา บัดนี้แป๊บเดียวก็ฮู้เรื่องละ แล้วคนมันลวกตันกั๋นหมด ปี้น้องต้านผู้ฟัง มันฮู้ตันกั๋นหมด ในสมัยปัจจุบันเนี่ย ลองสังเกตผ่อก่ะ ถ้าฮู้บ่แต๊นี่ไปสอนละอ่อน ละอ่อนมันบ่ใจ้ฟังเฮาโล มันยังเถียงเฮาก่อน สมัยก่อนถ้าคนเฒ่าคนแก่เปิ้นว่าบ่ดี เฮาบ่เยียะ เฮาบ่ใก้โล สมัยนี้มันบ่ได้ ต้องมีเหตุมีผล เพราะฉะนั้นปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้กล่าวมาแล้วนี้ บางอย่างมันก็มีเกิดขึ้น บางอย่างเฮาบ่ได้ประสบด้วยตั๋วเก่า แต่คนมาบอกมาเล่ามาอู้ฮู้ฟัง เฮามาดูแล้ว เออ มันมีแต๊ มันมีแต๊ เหตุตี้มันมีเพราะหยัง เพราะคนเฮาตังหลายเนี่ยใจ๋ดีล้ำ ใจ๋ดีเกิน โดยเฉพาะครูบาอาจ๋ารย์เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะมองคนตังหลายเหมือนกับลูก อย่างเฮาเป๋นตุ๊เจ้า อย่างป้อหลวงเกยเป๋นพระเป๋นเณรน่ะ เฮาก็จะมองคนอื่นเหมือนป้อเหมือนแม่ เหมือนปี้เหมือนน้อง แต่สังคมยุคปัจจุบันกับยุคแต่ก่อนเนี่ยมันต่างกั๋น จิตใจ๋ของคนเฮาก็ต่างกั๋นนัก เป๋นหลายร้อย เป๋นหลายแสนโยชน์ กำเก่าตี้ว่า เว้นอี่วอกหื้อปอวา เว้นหมา เว้นอี่วอกหื้อปอศอก ปอวาเว้นหมาไก๋ๆ อะ แล้วก็เว้นคนป่าลานี่หื้อไก๋เป๋นแสนๆ โยชน์ อันเนี้ยเป๋นสิ่งตี้มันมาตันกับสมัยยุคปัจจุบันเนี่ย คนตี้เป๋นน้ำเต๋มแก้วเนี่ยมันมี คนตี้มีทิฐิก็มีนัก สิ่งตังหลายเหล่าเนี้ยมันจะทำหื้อเฮาเสีย เสียเพราะก๋านลืมตั๋วของเฮานะ อันนี้ก็มาฝากไว้ พายุบ่าเดี่ยวกับแต่ก่อนมันเหมือนกั๋น จะไปถือว่าตั๋วแน่ อันตี้แย่ๆ ก็เลยฝังอยู่ในจิตใจ๋ อันนี้ก็เป๋นสิ่งตี้นำมากล่าวมาอู้ในรายก๋านนะ ปี้น้องต้านผู้ฟัง เป๋นความจริงตี้คนตังหลายมองข้ามบ่สนใจ๋ อะหยังหลายๆ อันหลายๆ อย่าง จะไปถือว่าเป๋นเรื่องไร้สาระ กำอู้กำพูดตี้มันแสลงๆ อะหยังตังหลายเหล่าเนี้ย บางทีสิ่งตี้เขาปฏิบัติเนี่ยมันบ่ดี แต่ก็เป๋นตี้นิยมชมชอบของคนตี้มีความเกรงใจ๋ต่อกั๋น ก๋านอู้ใส่ร้ายป้ายสี หื้อเปิ้นคนอื่น ทั้งๆ ตี้เฮาฮู้อยู่ว่ามันบ่ดี คนตี้เปิ้นเป๋นผู้ฮู้ เป๋นราชบัณฑิตเนี่ย ปี้น้องต้านผู้ฟัง สิ่งบ่ดีนี่เปิ้นจะบ่อู้ เปิ้นจะเก็บไว้ เก็บไว้ คนถ่อยคนพาลนี่มันอู้ว่าไปเลย โดยบ่ได้พิจารณา เพราะฉะนั้นก็มาเปรียบเทียบ มาอู้หื้อฟัง ว่าคนเฮาบางทีเฮาเคารพนับถือก็จะมาเสียกับเรื่องนี้ ความจริงหนีจริงสิ่งนั้นยาก ความจริงเนี่ย ปี้น้องต้านผู้ฟัง เฮาหนีตึงบ่ป๊น ความจริงเป๋นสิ่งบ่ต๋ายนะ อยู่กับคนเฮาอยู่ตลอดเวลา คนตี้เปิ้นฉลาดน้อยมักจะอู้นัก คนตี้อู้นักขนาดเนี่ย คือคนตี้ฉลาดน้อย จ๋นเป๋นตี้รำคาญ เพราะมันปากนักอู้นัก ตรงกั๋นข้ามตี้คนเปิ้นฉลาดมาก เปิ้นจะอู้น้อย อู้กำสองกำ และคนบ่ฉลาดนี่ มันจะอู้บ่หยุด ใผฟังมันก็อู้ ใผบ่ฟังมันก็อู้ เรื่องในอดีตอย่าเก็บมาเล่า เรื่องเก่าอย่าเก็บมารื้อฟื้น เรื่องอื่นๆ อย่าเก็บมาคิด คนเฮาทุกคนล้วนแต่มีปัญหาชีวิตเหมือนกั๋นทุกคน จงทำจิตใจ๋หื้อเป๋นปกติ บ่ตี๋โพยตี๋พาย กำกำนึ่ง ตี้ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ อะหยังอะหยังทุกอย่างบ่จีรังยั่งยืน กำว่ามนุษย์โส มนุษย์สะ คือตั๋วเป๋นคน จิตใจ๋ก็เป๋นคน มนุษย์สะเปโต คือตั๋วเป๋นคน ใจ๋มืดมนเป๋นเปรต มนุษย์เดรัจฉาโน คือมีตั๋วต๋นเป๋นคน แต่มีจิตใจ๋เป๋นเดรัจฉาน ตั๋วเป๋นคน แต่มีจิตใจ๋เป๋นเดรัจฉาน มันจะมีอุปนิสัยตี้ว่าถ้าใผอู้ผิดหูมันตึงบ่ได้นะ ชอบหื้อเปิ้นลุย ชอบหื้อเปิ้นยกย่องนะ มนุษย์เดรัจฉาโนนี่ คือมีตั๋วเป๋นคน แต่มีจิตใจ๋เป๋นเดรัจฉาน หรือมีจิตใจ๋เป๋นสัตว์ ว่าอั้นเต๊อะ มนุษย์สะเทโว มีตั๋วต๋นเป๋นคน และมีจิตใจ๋หรือจิตสำนึกเป๋นเตวดา อันนี้เป๋นกำตี้ต๋ำนานเปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง ต๋ำนานเปิ้นกล่าวไว้ และในยุคปัจจุบันเนี่ย มันมีเตวดาตี้ไหนอะ ตี้จะสยองมาในเมืองคนมนุษย์เฮาเนี่ย แล้วก็มีใผตี้ลอยมาต๋ามอากาศ เหาะเหินเดินอากาศได้นี่มี ครูบาอาจ๋ารย์ของป้อหลวงนี่เปิ้นจะสอนว่าเจ้นใดมันบ่เหาะมาเนี่ย ไปฟัง อย่าไปเจื้อ เพราะว่าคนเฮาเนี่ยมันเหมือนไก่ มันเหมือนไก่ ไก่เนี่ยมันจะไขว้หาตั๋วเก่าหมด ปี้น้องต้านผู้ฟัง มันมีไก่ตั๋วไหนตี้เขี่ยไปตางหน้า ไขว้ไปหื้อเปิ้นนี่มี มนุษย์โลกเฮานี้มากมีสับสน ทั่วในสากลมีโจ๋รล้นห้อง ต่างเผ่าพันธุ์หลาย ซื้อขายนุ่งย้อง ขาวเหลืองเนืองนองแต่งซ้ำ มีทั่วโขงป่าดงปงน้ำ ต๋ามเขตถ้ำยังมี กันว่าจักแกะไก๊ แยกไซ้เอาสี ก็หันว่ามี มนุษย์สี่ห้อง มนุษย์นึ่งนั้นคือมนุสโส มีจิตใจ๋เป๋นธัมโม มีธรรมะด้วย ชอบกิ๋นชอบตานข้าวหวานน้ำก๊วย ของอื่นตวยพร้อมพัก ฮักเปื้อนบ้านลานจ่อง บ่มีขี้โม้อวดใหญ่โตผยอง เซาะเฮ้หาเงินทองต๋ามกองจะได้ เซาะหากิ๋นเลี้ยงไส้สืบวันไปจุมื้อ บ่โลภอำของเงินทองจ่ายซื้อ เป๋นของเปิ้นหื้อยอมเอา บ่โกงบ่ลัก หลีกเลี่ยงบุบตี๋ ถอยหนีเรื่องฆ่า มีกรุณาเอื้อเฟื้อ ใจ๋นึกเถิงตั๋วเอง ยังกั๋วเจ็บเนื้อ ทุกเมื่อทุกวันคืน ต้องนึกเถิงใจ๋เปิ้นใส่ใจ๋ตั๋ว อันนี้เปิ้นฮ้องว่า มนุสโส คนตี้มีปื้นฐานดี นั้นจะมีอุปนิสัยเป๋นผู้ล่ำปิ๊ด บ่คิดข่มเหง บ่เป๋นนักเลงข่มขู่จาวบ้าน ยามกล่าวปราศรัยจ๋าไขปากต้าน ฟังสำราญม่วนเพาะ ปะหันอันฮ้าย จักฮ้ายลาหนี ฮู้ว่ากรรมมันมี จักมาถูกต้อง อันนี้คือผู้ตี้มีปื้นฐานดี มนุสเปโต มนุสเปโต มีจิตใจ๋โก๋บ่ละ บ่เจื้อบาปเจื้อกรรม ปานำใจ๋บ้า มุสาสุรา บ่เว้น กำสอนขององค์พุทธะ มันตึงบ่จ๋ำ มีก๋านกระทำบ่เหมือนเปิ้นจาวบ้าน ทำบาปใส่ตั๋วบ่กั๋วบ่ย้าน ใจ๋นายพรานยิ่งนัก เอาใจ๋ห่างพระ ละห่างกองธรรม ขาดความอ่านคิด ในจิตมีแต่กรรม บ่มีศีลธรรม ใจ๋ดำเหือดแห้ง ใจ๋ดำเหือดแห้ง กำว่ามนุสเปโตเนี่ย ปี้น้องต้านผู้ฟัง ก็เลยมีก๋านรณรงค์ หื้อส่งเสริมแล้วก็จ้วยเหลือคนดี เพราะว่าในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มันดื้อรั้นน่ะ ยิ่งมีก๋านศึกษาสูงไปสูงไป มันก็รั้นไปติ๊กๆ จิตใจ๋จะอ่อนน้อมนี่บ่ใค่มี หายาก เพราะฉะนั้นเฮาต้องส่งเสริมคนตี้เปิ้นทำความดี บ่ว่าจะเป๋นละอ่อนคนใหญ่ บ่ว่าจะเป๋นผู้สูงวัย หรือว่าใผๆ ก็ต๋ามตี้เปิ้นตั้งท่าตั้งทางกระทำความดีงาม เฮาเป๋นผู้หลักผู้ใหญ่ เป๋นผู้ตี้มีสติปัญญา เป๋นผู้ตี้มีประสบการณ์ ต้องส่งเสริมเขา หื้อก๋านสนับสนุน ดูแลผ่อกวาย บ่ใจ้ไปกั๋วเปิ้นล้ำหน้า ไปกั๋วเปิ้นเหลือ อันนั้นละคือมนุสเปโต หรือว่ามนุสเดรัจฉาโน เฮาจะต้องส่งเสริมคนดี หื้อเปิ้นเป๋นคนดียิ่งๆ ขึ้น สนับสนุนในก๋านกระทำความดีนะ แต่ต้องในตางตี้ถูกต้องตวยนะ หื้อเหมาะสมกับฐานะสภาพ ในเวลานั้นนั้น ต้องฮู้จักกาลเทศะ ฮู้จักเวลา บ่ใจ้ว่าไปตวยใจ๋กั๋นจ๋นเสียคนอะ สิ่งตี้บ่ดีก็หื้อปรามไปว่า โอ้ อันนี้มันบ่ดีแล้ว อันนี้มันบ่ถูก อีกอะ อันนี้ไปหื้อความเคารพเกรงใจ๋กั๋นเหีย เออ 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 บ่เหีย อะหยังก็เออหมดอะ ในตี้สุดมันก็เสียแหละ ปี้น้องต้านผู้ฟัง เสียเพราะความเกรงใจ๋ เพราะหันแก่ลาภสักการะ หรือว่าเพราะอะหยังหลายๆ อย่างหลายๆ อัน ถ้าเอาความจริงอะ ความจริงเป๋นสิ่งบ่ต๋าย ว่านี่มันบ่ควร อันนั้นมันบ่ควร ก็ว่ากั๋นไป ตราบใดตี้เฮายังเมาเกรงอกเกรงใจ๋กั๋นนะ ความวินาศฉิบหายจะเกิดขึ้น เดรัจฉาโน อันนี้เปิ้นฮ้องว่ามีปะเลอะ มีเยอะทั่วราชธานี พ่องก็ขี้คร้าน หนีงานสุดปี๋ เป๋นคนบ่มีมานะสักหน้อย ใจ๋ในคอยชอบงก คนแบบนี้บ่มีตี้จ๋ำ เรื่องศีลเรื่องธรรมบ่จ๋ำตี้แจ้ง เป๋นคนหนา หรือว่าเป๋นคนหนวกหนา ผญามันแห้ง บ่เอาปัญญาอ่านคิด เอาอะหยังตี้ผิดๆ มาเป๋นข้อนำตาง ปี้น้องต้านผู้ฟัง อันนี้มันมีน่ะ เกิดขึ้นกับคนเฮาเนี่ย ลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ลองนำไปคิด เปิ้นฮ้องว่ามนุษย์เดรัจฉาโน ชอบเอาสิ่งผิดมาปฏิบัตินะ เรื่องศีลเรื่องธรรมเนี่ย บ่ค่อยฮู้ บ่ค่อยจ๋ำ บ่เจื้อลองไปลองผ่อแหละ ไปทดลองผญาปัญญามาเต๊อะ คิดเอาสิ่งตี้ผิดๆ มานำวิถีชีวิต มานำตางตั๋วเก่า แล้วใผก็บ่กล้าว่า ใผก็บ่กล้าตั๊ก ใผก็บ่กล้าอู้ เพราะความเกรงใจ๋นะ เนี่ยเปิ้นฮ้องว่ามนุษย์เดรัจฉาโน นี่ก็เอามาฝากไว้ ปี้น้องต้านผู้ฟัง ศีลบ่ได้อยู่ตี้ใผสักคนนะ อยู่กับคนตี้นำปฏิบัตินะ เงินก็บ่ได้อยู่ตี้เศรษฐี อยู่ตี้คนหมั่นขยัน ศีลอยู่ตี้ใจ๋ของคนเฮาทุกคน เหมือนกับเงินอยู่ตี้คนขยัน คนเฮาเกิดมามีหยัง เมื่อเฮาต๋ายไปจะได้หยังไปตวย ได้ความดีความบ่ดีตังนั้นนะ ปี้น้องต้านผู้ฟัง เปิ้นก็เลยหื้อระลึกอยู่เสมอ ว่าเฮาต๋าย เกิดมาได้หยังมา เฮาต๋ายไปได้หยังไป มีแต่บุญกับบาป โบราณกล่าวไว้ว่า อันรูปร่างหน้าต๋าดีจะมีอยู่กับคนเฮาเพียง 20 ปี๋ สมองดีจะอยู่กับคนเฮาเพียง 40 ปี๋นะ แต่ความดีนั้นจะอยู่กับคนเฮาตลอดไป ปี้น้องต้านผู้ฟัง นี่ครูบาอาจ๋ารย์เปิ้นกล่าวไว้นะ ชนะอื่นหมื่นแสนในแดนหล้า บ่ประเสริฐกว่าก๋านเอาชนะต๋น ก๋านหื้อธรรมะเป๋นตาน ต้านกล่าวไว้ว่าประเสริฐ และมีกำหนำกำนึ่งตี้ครูบาอาจ๋ารย์เปิ้นมักจะกล่าว เปิ้นบอกว่าจงใจ๊เวลาตี้มี ทำสิ่งดีๆ หื้อแก่กั๋น เพราะบ่เมินแต่ละคนก็จะต๋าย ต๋ายแล้วจะได้เกิดมาเป๋นคนหนำก่อยังบ่ฮู้ ราะฉะนั้นจงหื้อสิ่งดีๆ แก่กั๋นและกั๋น บ่ต้องรอหื้อเถิงวันสำคัญนะ บ่ต้องรอหื้อเถิงวันสำคัญ บ่ต้องรอหื้อเถิงวันเกิดของคนนั้นคนนี้ สามารถแบ่งปันสิ่งดีๆ หื้อแก่กั๋นและกั๋นได้ตลอดเวลา หลายๆ ผู้หลายๆ ต้านก็เดียวกับวันเกิดคนนั้น เดียวกับวันเกิดคนนี้ ป้อหลวงตั้งแต่เกิดมาจ๋นเถิงตึงวันเนี่ย บ่เกยมีวันเกิด จัดวันเกิด บ่เกยกิ๋นเลี้ยงวันเกิด เพราะฉะนั้นจงมอบหมายสิ่งตี้ดีๆ หื้อแก่กั๋น สนับสนุนคนตี้ทำดี หื้อก๋านอนุเคราะห์จ้วยเหลือคนดี เปื้อจะได้เป๋นคนดีในสังคมชุมชน ถ้าไปกั๋วกั๋นเหลือเหีย ไปกั๋วมันเป๋นดีเหีย จบละ ปี้น้องต้านผู้ฟัง อะหยังก็บ่เกิด สัมมาสัมพุทโธ อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเหง้าติโลกา ได้เตสนากล่าวไว้ ว่าคนโลกใต้หญิงจาย แม้นมีหลายเหลือแหล่ อยู่จุแง่อาณา ในป่าลาเตศต้อง ในเตื้อนท้องดงไพร ตังตี้ไก๋และใก้ บ้านน้อยใหญ่นิคมขาม คนหลายลาม แต๊ไส้นับบ่ได้ดีหลี แม้นคนมีหลายหลาก คือมีมากปานใดจักนับไป มีสี่ประเภทเป๋นต๋ลา เปิ้นจัดคนเฮาเนี่ยอยู่ในสี่ประเภท ประเภทนึ่ง ตะโมตะมะปะลายะโน คือคนมืดมามืดไปเป๋นเก๊า แจ้งมามืดไปเล่าเป๋นป๋าย คนมากหลายตุ๊กเตศ บ่ป๊นสี่ประเภทไปไหน คนมืดมามืดไปนั้นเล่า พระพุทธเจ้าต้านได้กล่าวจ๋าไข ว่าคนผู้ใด จาติก่อนมีใจ๋ลิ่งค่อนตางดำ กระตำก๋รรมหยาบจ๊าถ้อย ตังใหญ่น้อยหลายประก๋าน หันคนตุ๊กข์ผ่านมาใก้ออกปากไล่ขับหนี หันพระสงฆ์องค์เจ้าบิณฑบาต บาตรตะลิปองใส่บาตร บ่ฮู้อภิวาทวันตา มีใจ๋ป่าลาหึกหยาบ กระตำบาปตึงวัน ใจ๋ของมันบอดใบ้ บ่เกยได้หยอดตานยังอาหารข้าวน้ำ วัตถุพร่ำปัจจัย พื้นครัวใบแผ่นผ้า อาสนะแต้นจองนอน เสื่อสาดหมอนเครื่องใจ๊ก็บ่ได้เกยตาน เวลามีงาน เป๋นงานต๋าย ล่นไปยืม ถ้าเปิ้นบ่หื้อโขด ก็เวลาเปิ้นตานตั๋วก็บ่ตานอะ ก็ขอความร่วมมือเน่อ ก็บ่ไปร่วมมือเปิ้น เวลามีความจ๋ำเป๋นล่นมาหาเปิ้น ศีลห้าศีลแปดบ่ได้แขวดกับต๋น เต้าเมามัวเมาเลี้ยงไส้ บ่เกยได้ไปฟังธรรม แถมบ่ปอบ่เจื้อกำนักปราชญ์ ตี้เปิ้นสลาดสอนจ๋า ก๋านภาวนานั้นโสดหนี ไก๋แสนโยชน์ดีหลี คนอย่างนี้กันดับจีวี กาพรากต๋ายละจากเมืองคน ย่อมจักเอาต๋นไปเกิด ในก๋ำเนิดอบายตกนรกหลาย น้อยใหญ่ ตุ๊กข์อ้าวไหม้เมินนาน ก๋รรมบันดาลจักลาก กันป๊นจากอเวจี วิบากยังมีเหลือเศษ ก็จักได้ไปเป๋นเปรตอสุรกาย เป๋นสัตว์หลาย น้อยใหญ่ หื้อตั้นใจ๊กระทำก๋าน เมินนานหลายจาติ กรรมวิบากบ่ขาดหายโหน แม้นว่าเกิดมาเป๋นคนจาตินี้ วิบากก่อนกี้ก็จักโตยมา เยียะหื้อเคืองก๋าอยากกั้น ตุ๊กข์ลำบากหนานำ หาเงินคำบ่ได้ ตังเครื่องใจ๊ปัจจัย ผืนผ้าครัวใบ ก็ขาดหน้าปุดหลัง เป๋นตุ๊กขังไม่หมาด ขาดยังข้าวน้ำแลงงาย ยังบ่สำนึกฮู้ได้ว่าตี้กูตุ๊กข์อย่างเอี้ย เพราะว่าจาติปางก่อนเฮาบ่หื้อกิ๋นหื้อตาน ก็เลยเกิดมาในจาตินี้ตุ๊กข์ล้ำเหลือ อันนี้เปิ้นเอามาสอน ปี้น้องต้านฟัง เอามาบอก เอามาเล่าหื้อฟัง ว่าขนาดจาติเนี้ย มันบ่ประสบความสำเร็จในชีวิต เยียะหยังก็ล้มเหลว ได้เงินแต่เน้อก็บ่ปอกิ๋น บึดอย่างนึ่ง บึดอย่างนึ่ง มันยังบ่สำนึกเตื้อว่าเมื่ออดีตจาติเฮาบ่ได้ทำความดีงามเอาไว้ ถ้ามันสำนึกอะ ปี้น้องต้านผู้ฟังว่า โอ้ เมื่อจาติก่อนเฮาบ่ได้ทำความดี บ่ได้กิ๋น บ่ได้ตาน จาตินี้ กลับตั๋วกลับใจ๋ กระทำแต่ความดีงาม จ้วยเหลือ ตั้งแต่ตนเอง ไปเถิงบรรดาญาติเปื้อนฝูงญาติมิตร เถิงสังคมชุมชน และในส่วนอื่นๆ สิ่งตังหลายเหล่าเนี้ยก็จักปิ๊กฟื้น จักดีขึ้น หลายต้านเข้าใจ๋ผิดว่า เออ ถ้ากูตานมันก็เสี้ยงไปติ๊กๆ อะ ก๋านหื้อ ก๋านตาน ก๋านจ้วยเหลือ สิ่งตังหลายเหล่าเนี้ยมันเหมือนน้ำบ่อจืมทราย มันบ่เสี้ยง ปี้น้องต้านผู้ฟัง ทำบุญไปก็เดี๋ยวมันได้มา ปิ๊กมาหาเฮาทำ มันมาตังนึ่ง มาตังนึ่ง เปิ้นเถิงบอกว่าน้ำบ่อจืมทราย และคนดำจ๋ำพวกนึ่ง พระตี้ไหว้ได้จ๋าไข มืดมาแจ้งไปปายหน้า คือคนโลกล้าหญิงจาย ตุ๊กข์ยากหลายบ่น้อย ตกต่ำต้อยอนาถา แสวงหาเลี้ยงไส้ บ่กุ้มไขว้คืนวัน หัวอกเป๋นคนไม่เดือด บ่ฮู้เหือดเคืองก๋า มาพิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าจาติแล้วได้กากาดแก้ว บ่ได้หนุนยกยื่น ด้วยใจ๋จื้นยอตาน ยังข้าวป๋าอาหารวัตถุพร่ำปัจจัย ผ้าผืนครัวใบแก่คนก๋ำพร้าอนาถา ตังคนชราเฒ่าแก่และสมณะจีพราหมณ์ ศีลดวงงาม บ่ว่าศีลห้าศีลแปด บ่ได้แขวดกัดต๋น เต้ามัววนประมาท บ่กึ๊ดขวาดหาตางบุญ บ่ทำความดีงาม ใจ๋ทารุณ หึกหยาบ กระตำบาปหนานำ เตียวหนตางดำอยู่ใจ้ๆ บ่เตียวหนตางดีๆ เนี่ย ปี้น้องต้านผู้ฟัง ก็เลยได้เป๋นอย่างตี้กล่าวมาเนี่ย เปิ้นหื้อมานั่งกึ๊ดฮอด แล้วก็ละตอดตางดำ หยุดกระตำบาปก๋รรม อันหึกหยาบนานา หื้อมีศรัทธายั้งเจื้อ จิตใจ๋ใฝ่เอื้อตางบุญ หนุนจะใจ๊ ต๋ามตี้ต๋นหาได้มา บ่ละสาประมาท บ่เว้นจากข้อศีล เป๋นอาจิณกึ๊ดสอด เอาตั๋วรอดต๋ามธรรม หนตางใดตี้มันมืดดำ หื้อหลีกเว้น โตยต๋ามเส้นกองดี กันว่าดับอินทรีย์มูบมู จักได้ไปสู่สวรรค์ ทุกคืนวันจื้นจ้อย ในปราสาทสร้อยเมืองบน เมื่อเกิดมาเป๋นคนโลกใต้ ก็บ่อยากไร้มองขี ข้าวของมีพร่ำพร้อม ตังข้าวน้ำปัจจัย เงินคำใส่แผ่นผ้า ตังจ๊างม้างัวควาย สมบัติหลายเหลือแหล่ ดุจตั้งแผ่ตางตาน ต๋ามดังพระกล่าวจี๊ไข ว่ามืดมาแจ้งไป ไปหน้า บ่ตกต่ำจ๊าทารุณ บุญจักนำขึ้นอยู่ปราสาทคำแดง ตุ๊กข์บ่แฝงจองห้อย สุขจื้นจ้อยตุ๊กคืนวันแลนายเหย อันนี้ป้อน้องว่า มืดมาและแจ้งไป คนธรรมจ๋ำพวกนึ่ง พระเจ้าไขจ๋าแจ้งมา แจ้งไป ไปหน้า คนประเภทนี้ย่อมบ่ตกต่ำจ๊าหมองขี คือคนในโลกีย์โลกใต้สร้างบุญไว้หนำหนา ในคราวคราจาติก่อน บุญอันนั้นบ่ห่อนหายโหน เกิดมาเป๋นคนจาตินี้ บุญก่อนกี้ตวยมา พ่องเป๋นพญาผาบเด้า พ่องเป๋นต๊าวเสวยเมือง ยศเรืองแผ่กว้าง บ่มีใผใฝ่อ้างเตียมต๋น มีนางกำนัลหนุ่มเน่าแวดล้อมเป๋นบริวาร สุขสำราญจื้นจ้อย บ่ตกต่ำก้อยหมองสี อันเนี้ยคือวาสนาของเปิ้นน่ะ ปี้น้องต้านผู้ฟัง ตี้ได้ทำไว้ คนเฮาเนี่ย ถ้าบุญวาสนาบ่มีเนี่ย ใค่เป๋นหยัง ใค่เป๋นเต๊อะเนาะ บ่ได้เป๋น เพราะหยัง เพราะบุญวาสนาเฮาบ่ได้มาตังนั้น บุญวาสนาเฮาบ่มีตังนั้น จะเป๋นหยังมันตึงบ่ได้เป๋นกับเปิ้น เพราะเฮาบ่มีบุญตังนั้น อันนี้คือคนประเภทนี้ ตี้เปิ้นได้เป๋นได้อยู่ดีกิ๋นดี เปิ้นมีบริวาร มียศ มีกิ๋นมีอยู่ ไปตี้ไหนมีคนเคารพนับหน้าถือต๋า เพราะว่าเป๋นปารมีแต่จาติก่อน มาหนุนนำหื้อจาตินี้มีบุญวาสนา ประสบความสำเร็จหลายอันหลายอย่าง ซึ่งบ่มีใผตี้เทียบได้ อันนี้คือคนจ๋ำพวกตี้กล่าวมาแล้ว คนจ๋ำพวกนั้นไซร้ พระตี้ไหว้ไขจ๋าว่าแจ้งมามืดไปไปหน้า คือคนโลกล้าหญิงจาย สำราญหลายบ่ผ่อน ย้อนจาติก่อนเดิมมา สร้างบุญมาเมียดไว้ บุญนั้นไล่ตวยต๋น เกิดเป๋นคนจาตินี้ สุขล้ำตี้คณา พ่องเป๋นพญาน้อยใหญ่ อยู่ปราสาทสร้อยมนเทียน สุขเสถียรยศยาว อันนี้เป๋นเพราะว่าบุญวาสนาตี้เปิ้นทำไว้แต่อดีตจาติ เกิดมาจาตินี้เปิ้นก็เลยปะสิ่งตี้ดีๆ มีบุญ มีวาสนา อู้กำใดก็มีคนเจื้อ ไปตี้ไหนก็มีคนเคารพนับถือ เพราะเปิ้นทำความดีงาม ตี้ครูบาอาจ๋ารย์เปิ้นเอามาแต่งแต้มเขียนไว้นี่ เปื้อหื้อคนเฮาตังหลายได้สำนึก ปี้น้องต้านผู้ฟัง ได้พิจารณา บ่ใจ้ว่าไปมองก้าคนอื่น ว่าหื้อก้าคนอื่น กึ๊ดในสิ่งบ่ดีไปหาเปิ้น กึ๊ดในทุกวิถีทาง เปื้อจะทำลายเปิ้น แล้วบ่มองตั๋วเก่า ว่าตี้ตั๋วเองทำบ่ได้อย่างอั้นเนี่ย เป๋นเพราะหยัง เป๋นเพราะหยังตึงทำบ่ได้ อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟังในวันนี้ อ่ะ ก่อนตี้จะนำเอาปัญหา อยู่กุ้ม ปี้หาเงินทองน้องก็จ้วยตุ้ม ปี้หามาเติมเตื่อมกำ หลักฐานไฮ่นาเข้าป่าและน้ำ ก็ปอหาได้ยังแควน รวมอยู่กั๋นได้ ลางเตื้อโจคดี มากมีไก่ไก่ ปอสุขสบายอิ่มต๊อง ผิดพ้องหมองใจ๋ อภัยอ้ายน้อง บ่ถือบ่ท้องอ้อมซ้อม ลางเตื้อก็ฮัก เหมือนดอกไม้หอม ลางเตื้อก็งอม เหมือนแมวยี่เขี้ยว ตึงฮักตึงจัง ความหลังแสงเสี้ยว เกิดขึ้นกำเดียวบ่แต๊ เป๋นธรรมดาบ่ใจ้ข้อแม้ ใผบ่หลีกได้เลยนา เปรียบเหมือนลิ้นกับเขี้ยวแลนา คบกั๋นไปมา เพราะว่าอยู่ใก้ ยามเมื่อฮักกั๋นปานจะกิ๋นได้ จังกั๋นเปียงใดอดง้อ หัวอกแสลงหม้อแก๋งไฟจ้อ อยู่ก้นหม้อปอดำ มาต๋ายละน้องสุดเสี้ยงเวรกรรม สุดตี้สุดกำเซาะหามาอู้ เกยหันหน้ากั๋นตึงวันต่อสู้ อยู่กิ๋นเมินมาแต๊ไท้ นึกเถิงความดีตี้อ้ายสร้างไว้ บ่ตันแก่เฒ่าหนีลา ไปแล้วบ่ปิ๊ก บ่กลับมาหา บ่ตันสั่งลา ก็มาด่วนสิ้น น้องตั๋วคนเดียวใจ๋จะขาดวิน เหลียวหาตางใดบ่ปบ มาละจากกั๋นเวรตันไขว่คบ จาติหน้าหลังมาตัน บ่ลืมปี้ไท้ ตี้อยู่แดนสวรรค์ หรือถิ่นนิพพาน หื้อรออยู่หั้น กันผลบุญกาหนุนเตี้ยงมั่น จักต๋ามตวยไปจวบปบ เถิงดวงวิญญาณก็ยังเคารพ บุพเพร่วมสร้างวนเวียน ตึงจีวิตนี้จักหาใผเหมือน เหมือนดาวคู่เดือน กู้เฮือนกู้เหย้า อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง ก็แต่งมาเลยนะครับ มันจะเหมือนกั๋นก่ำเป๋นหยัง จะเหมือนกั๋นก่ำเป๋นหยัง หรือว่าเหมือนใผก่ำเป๋นหยัง คับกั๋นเข้ากั๋นก่ำเป๋นหยัง บ่เข้ากั๋นก่ำเป๋นหยัง ปัญหาตี้ถามมา ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะตอบ หมูเป๋นหมาเป๋นก๋าเป๋นไก่ เป๋นสรรพสิ่งสรรพะ เป๋นนกเป๋นหนูเป๋นหยัง ล้วนแล้วแต่กรรมของเฮา ตี้เฮาสร้างไว้ จิตวิญญาณ วิญญาณเฮาจะได้ไปสถิตหั้น เปิ้นถึงฮ้องว่า สรรพสิ่งหรือสัตว์ตังหลายเหล่านี้เปรียบเสมือนเจ้ากรรมนายเวร บางทีอาจมีจิตวิญญาณ คนตี้เฮาฮู้จักมักคุ้นเคยมาเมื่อปาง เมื่อเปิ้นเป๋นคน มันถึงมาอยู่กับเฮาในปัจจุบันนี้ แล้วเฮาซ้ำนำมันไปป่อยอะ ลองกึ๊ดผ่อเต๊อะ ปี้น้องต้านผู้ฟังตังหลาย บางคนนี่เอาใส่กรงเหล็กจัดงามมาสองจั๊นกั๋นนะ เอากระแจล็อกเนี่ย เอาไปป่อยไว้ในวัด เอาใส่โก๋ง เอายกลงไว้วัดข้างพระธาตุ แจ้งเจ๊ามา พระน้อยขะโยมจะออกบิณฑบาต ได้ยินเสียงงอกๆ แงกๆ ข้างพระธาตุ จะว่าผีหลอกก็บ่ใจ้ เอ๊ะ มันเสียงอะหยังแปลกพิลึก เข้าไปผ่อเป๋นว่าหมาน้อยตังหลายอยู่ในกรงเหล็กจักงาม ขะแจ๋มัด โซ่มัด มีขะแจ๋ล็อกตวยซ้ำ โอ้ บางเจ๊าตื่นมาจะไปบิณฑบาต พระออกบิณฑบาตยามสลุมมืดโล อะหยังกระสอบดิ้นได้ขยุกขยุกขยุกอยู่ตี้อันข้างประตู๋วัด ไปเปิดผ่อ โอ้ หมาอยู่เต็มกระสอบ บางทีก็แมว สัตว์ตังหลายเหล่านี้ครูบาอาจ๋ารย์บอกว่าเมื่อเขาถูกนำมาปล่อยเขาก็จะมีความแค้น ความอาฆาต ยิ่งเป๋นสัตว์พิการยิ่งฮ้าย ปี้น้องต้านผู้ฟัง เป๋นบาปเป๋นกรรมกับผู้ตี้กระทำ เคราะห์กรรม หรือตี้เฮาฮ้องกั๋นว่าเจ้ากรรมนายเวรนั้นจะต้องต๋ามมาเถิงเฮา มันจะมาราวี คนตี้เยียะ คนตี้ทำเนี่ย บ่มีวันยั้ง บ่มีวันเลิก และมันบ่ใจ้กระจาดเดียวนะ มันจะต๋ามราวีไปทุกจาติ บ่ว่าเฮาจะไปเกิดในภาคพรหม ภพไหนก็แล้วแต่ เจ้ากรรมมันจะเป๋นเจ้ากรรมเจ้าเวรต๋ามเฮาไปทุกจาติ นี่ครูบาอาจ๋ารย์เปิ้นอู้นะ ถ้าป้อหลวงอู้คนเดียวก็เดี๋ยวจะมีคนโทรมาถาม ป้อหลวงเกยต๋ายแล้วกา หมอ ครูบาอาจ๋ารย์ยังได้กล่าวไว้หำว่า ลองสังเกตผ่อเต๊อะ คนตี้ชอบเอาสัตว์ไปป่อยวัดนั้น จีวิตของคนคนนั้นจะเป๋นอย่างใด ประก๋านแรกคือสุขภาพบ่ค่อยดี มีสตางค์เต็มกระเป๋า แต่ก็อดมื้อกิ๋นมื้อ อยากอันนั้นก็บ่ได้กิ๋น อยากอันนี้ก็บ่ได้กิ๋น สตางค์มีเต็มถุงอะ ไปซื้อบ่ได้ แก้วแหวนเงินคำมีเป๋นมัดๆ แต่ว่าไปเซาะหากิ๋นต๋ามความต้องก๋านของตั๋วบ่ได้ บางทีฮิหามาก็บ่ปอกิ๋น มักจะมีโรคภัยไข้เจ็บมาเบียดเบียนอยู่เรื่อยๆ บึดนึ่งก็เป๋นนึ่ง บึดนึ่งก็เป๋นนึ่ง เนี่ย ก๋านทำงานอะหยังก็บ่มีความสำเร็จ ธุรกิจก็บ่ราบรื่น เพราะว่ามีเจ้ากรรมเจ้าเวรเขาอาฆาตอยู่ตลอดเวลาอย่างตี้อู้เนี่ย ยิ่งเอาหมาเอาแมวไปป่อยวัด ทำหื้อเป๋นภาระของสงฆ์ต้องเลี้ยงดูนี่ ถือเป๋นบาปกรรมอย่างหนัก ติดหนี้สงฆ์ สร้างภาระหื้อสงฆ์หรอก อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นอู้นะ โอ้ อู้เต็มปากเต็มเสียงอะ เฮาฟังแล้วยังขนคิงลุกอะ ขนคิงลุกเลยนะ ก๋านป่อยสัตว์เปื้อแก้เคล็ดก็อย่างเดียวกั๋น ก๋านสะเดาะเคราะห์แก้กรรมตังหลายก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง เฮาต้องพิจารณาหื้อดีนะ เฮาเอานกเอาหนู เอาป๋าเหยี่ยน ป๋าดุก ป๋าลิมไปป่อยเนี่ย เฮาต้องกึ๊ดเถิงว่าตี้เฮาเอาเปิ้นไปป่อยนั้น มันอุดมสมบูรณ์ดีก่อ บ่ใจ้เอาไปป่อยแล้วเปิ้นอดเปิ้นอยาก กำเดียวก็ต๋ายนะ ซ้ำฮ้ายอะ แตนตี้จะได้ไปสวรรค์ กลับได้บาป มีกรรมเพิ่มหนักขึ้นกว่าเดิม เรียกว่าทำดีแล้วได้เพ้ ทำดีได้เพี้ย ก๋านป่อยสัตว์ตี้ได้บุญแต๊ๆ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า หื้อเลือกหรือเซาะหาเอาสัตว์ตี้บรรดาป้อก๊าแม่ก๊าตังหลายตั้งใจ๋จะจับมาฆ่า เปื้อเอามาขาย อันเนี้ยปี้น้องต้านผู้ฟังตังหลาย มันเป๋นก๋านสะเดาะเคราะห์ สงเคราะห์สัตว์ จะได้บุญนัก เพราะเขาก่ำลังจะต๋าย เฮาไปจ้วยจีวิตหื้อเขารอดได้ หรือจ้วยหื้อเขาหลุดพ้นจากความต๋าย และก็ต้องมาพิจารณาหื้อดีๆ ว่าเมื่อเฮาไถ่ถอนจีวิตสัตว์เหล่านี้มาแล้ว จะเอาไปหื้อใผเลี้ยง เมื่อเขานำไปเลี้ยง เขาเลี้ยงดีก่อ สัตว์ได้อยู่ดีกิ๋นดีก่อ ถ้าว่าสัตว์ตี้เฮาไถ่ถอนจีวิตมานั้น เปิ้นได้อยู่ดีกิ๋นดีมีความสุข เฮาเนี่ยก็พลอยตี้จะได้ฮับสิ่งดีๆ จะมีความสุขทางด้านร่างกายจิตใจ๋ รวมไปเถิงความเป๋นอยู่ จักได้บังเกิดขึ้นกับเฮา ทำบุญทั้งทีก็ควรดูแลบุญนั้นๆ หื้อดี จักมีผลบุญมาตอบสนองเฮาในตี้สุด ก๋านหื้อจีวิตสัตว์ เหมือนกับว่ามีครูบาอาจ๋ารย์เปิ้นอู้อยู่ มีอยู่เรื่องนึ่งอะ ตึงวันตึงวันตุ๊ลุงก็ตี๋ระฆังสูตรมนต์ เพราะว่าตี๋ 5 ตี๋ 4 เกิ่งนี่เปิ้นตี๋ระฆังนะลูก กัง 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 ตุ๊ลุงจะสูตรมนต์ ทำวัตรเจ๊า พอทำวัตรเจ๊าแล้วเปิ้นก็จะออกบิณฑบาต มีอยู่วันนึ่งปี้น้องต้านผู้ฟัง ตุ๊ลุงไปกิ๋นอะหยังบ่ฮู้ ลุต๊องวันค่ำ บ่ใจ้ตุ๊ลุงสมัยบ่าเดี่ยวนะ ตุ๊ลุงสมัยตะก่อนเมินมาแล้ว ตุ๊ลุงลุต๊องวันค่ำ เตียวเข้าห้องน้ำวันค่ำ เมื่อคืนค่ำคืนฮุ่งบ่ได้หลับ ทุกครั้ง 4 โมงเกิ่งหรือว่าตี๋ 4 เกิ่งเนี่ยจะลุกตี๋ระฆัง วันนั้นด้วยความอ่อนเพลีย บ่ได้ตี๋ระฆังสักกำ บ่ได้ตี๋ระฆัง พอ 7 โมงป๋ายเมื่อเจ๊า ตะวันก่ำลังขึ้น มีอาแปะตี้อยู่ข้างวัดน่ะ โอ้ มาหาตุ๊ลุง แป๋งขันข้าวขันน้ำขันข้าวตอกดอกไม้พร้อมกับปัจจัยซองบัดเลิ่นน่ะ ตังในเต้าใดบ่ฮู้ แต่ซองมันใหญ่ ว่ามาถวายสังฆทานตุ๊ลุง อี้โล ตุ๊ลุงก็สงสัย ปู่แปะนี่มันบ่เกยทำบุญสักเตื้อ วันนี้จะได้ว่ามาตานขันข้าวเนาะ ไปปอซองบ่าเล็กบ่าเล่นดู เออ เอาวางตังบน ตังในไม่เต้าใดบ่ฮู้ ตุ๊ลุงสงสัย เจริญพรอาแปะ วันนี้ไปนึกใจ๋อย่างใดมาทำบุญวันเกิดกา บ่ใจ้ บ่ใจ้ ไม่ใช่วันเกิดอั๊ว อี้ลอ ตี้อั๊วมาทำบุญวันนี้ เพราะว่าทุกวันทุกวันเนี่ย ตุ๊ลุงตี๋ระฆัง อี้ลอ ตี๋ 4 เกิ่งตุ๊ลุงก็ตี๋ระฆังแล้ว วันนี้ตุ๊ลุงไม่ตี๋ระฆัง อี้ลอ ทำหื้ออั๊วได้บุญว่ะ โอ้ ตุ๊ลุงบ่ได้ตี๋ระฆัง เพราะว่าตุ๊ลุงลุต๊อง แต่ว่าวันค่ำตะคืนก็ลุต๊อง อ่อนเพลีย หลับลืมตื่น บ่ได้ตี๋ระฆังทำวัตรเจ๊า แล้วอาแปะไปได้บุญอย่างใด ตุ๊ลุงสงสัย ก็ได้บุญสิ อี้ลอ ถ้าตุ๊ลุงตี๋ระฆังนี่ อั๊วจะฟังระฆังตุ๊ลุง ตุ๊ลุงตี๋ระฆัง อั๊วจะต้องตึงมาฆ่าหมูทุกวัน อี้ลอ เออ เป๋นเปิ้นฆ่าหมู ตี๋ 4 เกิ่งหมูจะต้องต๋าย เจ๊าละตั๋ว เจ๊าละตั๋วว่ะ ดู อาแปะนี่ มันหาเรื่องน่ะ อยู่ข้างวัดอาศัยระฆังตุ๊ลุง ดู เปิ้นตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู ตี๋ระฆังทำวัตรเจ๊ามันก็ลุกฆ่าหมู หมายความว่าเสียงระฆังดังนี่ ทุกเจ๊าหมูต้องต๋าย เจ๊าละตั๋ว แต่ว่าตุ๊ลุงบ่ได้ตี๋ระฆังวันนี้ ทำหื้ออั๊วได้บุญ เพราะว่าหมูตี้อั๊วจะฆ่าวันนี้มันเกิดลูก โอ้ เกิดลูกออกมาตึงเก้าตั๋วว่ะ ปี้น้องต้านผู้ฟัง เป๋นว่าตุ๊ลุงก็ได้บุญตวยวันนั้น ถ้าตุ๊ลุงตี๋ระฆังหมูนั้นบ่ได้เกิดลูกแน่ จะต้องถูกปู่แปะเชือดตั้งแต่เจ๊าตี๋ 4 เกิ่งละ พอตุ๊ลุงลืมตี๋ระฆัง ปู่แปะก็ลืมตื่น บ่ได้ลุกมาฆ่าหมู พอตื่นมา หมูเกิดมาเก้าตั๋ว หมูแม่คาบตั๋วนั้นเกิดลูกออกมาเก้าตั๋ว ก็เลยได้บุญ ปู่แปะดีใจ๋ซื้อของมาตานตุ๊ลุง เออ เป๋นว่าตุ๊ลุงลุต๊องลืมตี๋ระฆังทำวัตรเจ๊า ทำหื้อปู่แปะได้บุญ หมูก็รอดต๋ายไป พอเกิดลูกมาเก้าตั๋ว อันเนี้ย ปี้น้องต้านผู้ฟัง ก้ามาเทียบหื้อฟัง ก๋านชำระหนี้สงฆ์เป๋นสิ่งตี้หมู่เฮาและจาวพุทธตังหลายบ่ควรประมาท ควรจะทำอยู่เป๋นอาจิณ บ่ว่าจะเป๋นก๋านทำบุญตักบาตร ก๋านทำบุญถวายสังฆทาน ก๋านทำบุญถวายปัจจัย หรือว่าสตางค์ เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายต่างๆ ในวัด ก๋านถวายหินดินทราย ซึ่งเป๋นสิ่งประกอบก๋านก่อสร้างศาสนสถาน ศาสนวัตถุต่างๆ รวมไปเถิงของจ๋ำเป๋นตี้พระสงฆ์องค์เณรจะต้องใจ๊ ในขณะตี้เฮาทำบุญก็หื้อตั้งจิตอธิษฐานบุญกุศลตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ ขอเป๋นกรรมดี เป๋นผละบุญกุศลเปื้อชำระหนี้สงฆ์ และเจ้ากรรมนายเวรตั้งแต่ในอดีตชาติจ๋นเถิงปัจจุบัน ตึงตี้ฮู้ตั๋วและบ่ได้ฮู้ตั๋ว ตึงตี้ได้เจตนาทำหรือว่าบ่ได้เจตนา หรือว่าข้าบ่ได้กระทำเอง แต่ไปมีส่วนร่วมในก๋านกระทำ อันนี้มันมีเนาะ ปี้น้องต้านผู้ฟัง เฮาบ่ได้ตั้งใจ๋ทำ แต่เฮาบ่ได้ทำคนเดียว แต่ได้มีส่วนร่วมในก๋านกระทำ คือ สมัยแต่ก่อนนี่ กั๋นจะเถิงเดือนจี๋ปี๋ใหม่นี่ ทุกหมู่บ้านน่ะ ทุกหมู่บ้าน ปี้น้องต้านผู้ฟัง นี่เป๋นความจริงนะ เปิ้นจะตกหุ้นลงงัวลงควายกั๋นเป๋นตั๋วเป๋นตั๋วนะ เฮาบ่มีเจตนาทำแต๊ แต่เวลาเปิ้นมาถามว่าจะเอาหมูสักหุ้นก่อ ควายสักหุ้นก่อ งัวสักหุ้นก่อ เฮาก็เอากับเปิ้นเนี่ย เออ เอามา อุ้ย หุ้นเน่อ อันนี้ก็คือมีส่วนร่วมในก๋านกระทำ ก็ได้มาขออโหสิกรรม ตึงมีส่วนร่วมและบ่มีส่วนร่วม ขออโหสิกรรม ขอกรรมดีๆ ตี้ข้าพเจ้าได้กระทำในกาละบัดนี้ จงเป๋นพละปัจจัยแก่ข้าพเจ้า และขจัดความขัดข้อง หรือความวิบัติอันจะเกิดขึ้นกับข้าพเจ้า ขอหื้อระงับกลับหายไปตั้งแต่บัดนี้ อนุโมทนาสาธุ สาธุ สาธุ ว่าสามกำ สิ่งตังหลายตี้เฮาคิดบ่เถิง ตี้เฮาได้ทำมา ตี้เฮาได้ประมาทด้วยก๋ายด้วยใจ๋หยัง มันจะก้อยระงับกลับหายไป หื้อเฮาหมั่นทำอย่างเอี้ยตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วสิ่งตังหลายเหล่าเนี้ย มันจะบรรเทาเบาบางลง เรื่องก๋านตกนรกด้วยก๋านอมของบริจาค ไปกิ๋นของกิ๋นของตานโดยเฮาบ่ตั้งใจ๋ ครูบาอาจ๋ารย์บอกเรื่องนี้มันเป๋นเส้นผมบังภูเขา เฮาอมเงินบริจาคกิ๋น เงินตี้เปิ้นกิ๋นเปิ้นตานเนี่ย เป๋นเงินตี้เปิ้นอนุโมทนาหื้อตานแล้ว คนตี้นำไปใจ๊โดยบ่ได้ฮับอนุญาตมีโต้ษหนัก ตกหม้อนรกสถานเดียว บ่มีอภัยโลด ครูบาอาจ๋ารย์เปิ้นกล่าว แล้วสิ่งตังหลายเหล่าเนี้ยบ่มีอุทธรณ์ ปี้น้องต้านผู้ฟัง คนเฮาฮู้วันเกิดบ่ฮู้วันต๋าย เถิงเวลาตี้เฮาจะต๋ายมา แม้นว่าเฮามีเงินเป๋นแสนเป๋นล้าน มีรถจิ๊บรถเก๋ง มีข้าทาสบริวาร มีสมบัติพัสถานเป๋นจ๋ำนวนนัก ก็บ่สามารถตี้ยื้อแลกเอาจีวิตของคนคนนั้นได้ เพราะนั้นบาปบุญคุณโต้ษนี้ มีอยู่ในตั๋วตน และใก้เฮาตี้สุด เฮาสังเกตดูคนสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เวลาเปิ้นจะเข้าวัด เปิ้นจะถอดเกือกเนาะ ถอดรองเท้าบ่สุบเข้าวัด เพราะเปิ้นกั๋วเอาขี้ทรายตังนอกเข้าไปเฮี้ยในวัด เวลาเปิ้นอยู่ในวัด เปิ้นก็บ่สุบเกือกออกจากในวัด เปิ้นกั๋วว่าจะเอาขี้ทรายอย่างเงี้ยนะ ออกจากวัดไปเฮี้ยตังนอก คือรวมไปเถิงติดตี๋นไปบ้านไปจ่อง อย่างอี้เป๋นต้น เปิ้นถือแต๊ ครูบาอาจ๋ารย์ยังกล่าวไว้ว่า สมมุติว่ามีต้นไม้ มีอะหยังหยังต่างๆ ตี้ครูบาอาจ๋ารย์เปิ้นปลูกไว้ แล้วในตี้สุดเปิ้นมรณภาพไปแล้ว เอาไปทำลาย เอาไปเอา ด้วยความฮู้เท่าบ่เถิงก๋าน ไปโลภไปอำเอาเขตปัณฑสีมา หรือเขตข่วงแก้วตังสาม อันเนี้ยเป๋นบาปเป๋นกรรม เพราะว่าคนตี้เปิ้นกึ๊ดเปิ้นสร้างเปิ้นต๋ายไปแล้ว มันบ่มีใผอนุญาตหื้อเฮา เป๋นเส้นผมบังภูเขา ปี้น้องต้านผู้ฟัง เฮาจะไปถือเป๋นของเล่นๆ ถ้าของตี้เปิ้นบ่อนุญาตนี่ บางคนนี่ไปวัดไปวา เฮาบ่กึ๊ดว่ามันเป๋นบาปเป๋นกรรม เฮาหันว่ามันเป๋นของเหลือกิ๋นเหลือใจ๊ เฮาเอามา เป๋นบาป เป๋นบาป ติดหนี้สงฆ์ เรื่องติดหนี้สงฆ์นี่ก็จะนำเอาข่าวมาอ่านหื้อฟัง ก็จะมาตอบ เอาไปอู้วันติ๊ดหน้า อันนี้ก็มาทวน แล้วหื้อปี้น้องต้านผู้ฟังได้ฟังแหมกำเป๋นข้อคิด เป๋นก๋านแสดงความคิดหัน ตี้จริงปัญหาตังหลายเหล่านี้จะต้องไปถามพระเถระครูบาอาจ๋ารย์ แต่ว่ามาถาม ได้ดำริกับเหล่าเสนาอามาตย์ตังหลายว่า เฮาจะต้องถวายป่า ตี้อยู่นอกประตู๋เมืองเฮาเนี่ย ซึ่งมันบ่ใก้บ่ไก๋จากปราสาทราชวัง ใผจะไปจะมาก็สะดวก ก๋างวันก็บ่มีคนพลุกพล่าน ก๋างคืนก็เงียบสงัด เหมาะสมตี้จะต้องถวายป่าหน้าเมืองเฮาเนี่ย หื้อพระพุทธเจ้าสร้างวัด ก็เลยก๋ายเป๋นวัดเวฬุวันน่ะ เมื่อมีพระราชดำริดังนั้นก็ได้น้อมถวายป่าหรือว่าสวนเวฬุวัน หื้อเป๋นวัด พอกล่าวกำถวายเสร็จเรียบร้อยก็ได้หลั่งน้ำ หรือว่าหยาดน้ำ มาปัจจุบันบรรดาปี้น้องศรัทธาพุทธศาสนิกชน พุทธบริษัทตังหลาย บ่ว่าจะมีกิ๋นมีตานสัปปะ บ่ว่าจะเป๋นงานมงคล หรือว่างานอวมงคล ก็จะมีก๋านหยาดน้ำ ก็คือลอกเลียนแบบมาจากบรรพบุรุษ ด้วยความเชื่อถือว่าก๋านหื้อแล้วก็หยาดน้ำเป๋นสัญลักษณ์หรือสื่อ บอกว่าเฮาได้หื้อตาน เมื่อมีก๋านทำบุญก็จะมีก๋านหยาดน้ำ ถามว่าจ๋ำเป๋นต้องหยาดหรือไม่ ต๋ามความกึ๊ดอะ ปี้น้องต้านผู้ฟัง ประกอบกับได้ไปอู้กับครูบาอาจ๋ารย์ ต้านมักจะอู้อยู่เสมอว่าก๋านตรวจน้ำนั้น มันทำหื้อผู้ตี้มีความตั้งอกตั้งใจ๋ทำบุญเกิดปีติ มีสมาธิ เรียกง่ายๆ เมื่อได้ทำบุญหื้อตานแล้ว ตั้งจิตใจ๋อธิษฐานหยาดน้ำ เสร็จมันทำหื้อม่วนอกม่วนใจ๋ เพราะมีปีติ บุญจะเกิดตี้ใจ๋ก่อน ก็เลยมีกำบอกเล่าขานสืบต๋ามกั๋นมาว่ากิ๋นตานหยาดน้ำ ปู่ย่าต๋ายายครูบาอาจ๋ารย์ต้านมักจะบอกว่า หยาดน้ำลงดินนั้นเปรียบเหมือนดังได้ฝากบุญไว้กับแม่ธรณี แม้นว่าจิตวิญญาณตังหลายบ่สามารถมาฮับของตานในเวลานั้นได้ แม่ธรณีจะได้เก็บฮักษาไว้หื้อ หากผู้ตี้เฮาตานหาเขาหมดกรรมหมดเวร ในภพในจาติ เรียกว่าบ่ได้เกิดมาเป๋นคนแหมแล้วนี่นะ ไปสู่สุคติ แม่ธรณีก็จะได้เก็บฮักษากองบุญกองกุศลอันนั้นไว้หื้อเฮา ก๋านทำบุญตักบาตรต๋อนเจ๊า เฮาบ่ได้เตรียมน้ำหยาดไปตวยก็บ่เป๋นหยัง นึกได้ขึ้นมาเมื่อใด ปี้น้องต้านผู้ฟังก็หยาดน้ำตี้บ้านของตนก็ได้ หยาดตี้ไหนก็ได้ ก็จักสำเร็จต๋ามก๋ำลังอธิษฐาน ก๋านทำบุญตักบาตรนั้น ครูบาอาจ๋ารย์ต้านเกยกล่าวว่า ควรทำบ่อยๆ หรือว่าควรทำบุญตักบาตรประจ๋ำนะ อย่างสม่ำเสมอ นอกจากจะทำบุญใส่บาตรพระเณรตี้เดินบิณฑบาต ก็ไปทำบุญตักบาตรตี้วัด ทุกวันพระจะดีมาก เป๋นก๋านสั่งสมบุญ เป๋นก๋านเริ่มต้นชีวิตของเฮาหื้อใหม่อยู่เสมอ ทำหื้อจิตใจ๋เบิกบาน ทั้งยังเป๋นก๋านฮักษาพุทธประเพณีสืบทอดพระพุทธศาสนา จะได้บุญนักบุญน้อยอยู่ตี้จิตใจ๋ของเฮา ปี้น้องต้านผู้ฟังตังหลาย ขณะตี้เฮาทำบุญหื้อตาน จะถวายตาน หรือว่าจะทำอะหยังก็แล้วแต่ ถ้าเฮาตั้งอกตั้งใจ๋ทำสิ่งนั้นๆ ก็จะสำเร็จดังปรารถนา สรุป ก๋านหยาดน้ำนั้นหมายเถิงก๋านแผ่กุศล อันเนี้ยปัญหาตี้ถาม ไปทำบุญแต่บ่หยาดน้ำ บ่ได้หยาดน้ำ หรือว่าบ่ได้เอาน้ำหยาดไป จะได้บุญก่อ ทำไมต้องหยาดน้ำ ข้อตี้สอง ก็สมัยเป๋นพระน้อยเถียงกั๋นอยู่ในวัด ปี้น้องต้านผู้ฟัง เพราะว่าในสมัยตี้ป้อหลวงเป๋นพระอยู่วัด ต๋อนนั้นนี่ยังบ่มีพระสุตตันตปิฎกอะหยังเนี่ย บ่ใจ้มี บ่ใจ้เหมือนบ่าเดี่ยว สมัยก่อนนี่ ถ้าวัดไหนมีพระไตรปิฎก เปิ้นจะเก็บไว้อย่างดีเลย บ่ใจ้มีฉบับสมบูรณ์ ฉบับจาวบ้าน ฉบับตุ๊เจ้าเอ็มมี ก็เดาว่ากั๋นไปเลย ว่าในสมัยพุทธกาลนั้น ลองสังเกตผ่อภาพวาดต๋ามหน้าวิหาร ต๋ามอุโบสถ ต๋ามตี้ไหนต่างๆ เต๊อะ ปี้น้องต้านผู้ฟัง ผ่อเอานางฟ้าเต๊อะ มันตุ้มกับผ้า ตุ้มกับผ้าแผ่ ผืนเดียวเนี่ย แล้วคนในสมัยโบราณสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้ว่ามีเสื้อมีผ้านุ่ง ก็สมัยเป๋นพระน้อยเถียงกั๋นอยู่ในวัด ปี้น้องต้านผู้ฟัง ต้านผู้ฟัง เรื่องตาลปัตรเนี่ยก็ไปว่ากั๋นวันติ๊ด แต่วันนี้เกิดมาแล้วหนอ แม่ขออวดอ้าง กอดบ่ปงวางหลีกลี้ เลือดอกผสมเป๋นนมแม่นี้ ปงปั๋นแก่เจ้าเร็วไว แม่เฝ้าฟูมฟักฮักลูกเหลือใผ จักไปตางใดตึงบ่ห่างเจ้า ลูกใหญ่ขึ้นมาแม่เริ่มป้อนข้าว ก้วยหวานจานเอาข้าวม่ำ ซักผ้าซักครัวแต่งตั๋วอาบน้ำ แม่นั้นเยียะหื้อกู้อัน อื้อกล่อมลูกน้อยหื้อได้หลับฝัน วอนเทพเทวันคุ้มครองลูกเต้า ส่งเข้าโรงเรียนหมั่นเพียรเก่งกล้า หื้อมีปัญญาวุฒิ ใค่ได้อันใดแม่บ่เกยจิ เซาะหาส่งหื้อทันที หวังหื้อลูกนั้นได้มีสุขี หื้อเป๋นคนดีสืบไปไปหน้า ลูกได้เยียะก๋านทำงานก้าวหน้า ตั๋วแม่นี้กาก็ยิ้ม บ่าป๊าวบ่าต๋านรสหวานยามลิ้ม แม่จัดส่งหื้อกิ๋นลำ ตั๋วของลูกนี้บ่ได้สลำ จักขอกระทำความดีตอบส้าย น้อมก๋ายวาจ๋าวันตา วาดไว้กตัญญูไปบ่ละ กันเถิงเวลาจักเป๋นสังฆะ จักบวชตอบส้ายแตนกูล กูลของแม่นั้นบ่ได้หายสูญ ลูกจะแตนกูลจากนี้ไปหน้า ผญาปั๋ญญายังบ่เก่งกล้า จักขอวางลงยั้งพัก จบค่าวกลอนต๋อนนี้แต๊ตั๊ก ขอจบเต้าอี้ ขอป๋งวาง ฮักของลูกนั้นบ่เกยจืดจ๋าง ขอจบป๋งวาง สุดเพียงเต้าอี้ สุดเพียงเต้าอี้ มาอ่านข่าวดีกว่า ปี้น้องต้านผู้ฟัง มัน อี่แม่ตะกี้จะฮ้องเพลง อ่ะ ก็มาอ่านข่าวของแม่อุ๊ยศรีแก้ว ศิรินทร์นี่ อันนี้บ่จ๊อยละ อ่านเป๋นกำเอาเนาะ บุตต๋าเหยดูราลูกฮัก มาตุ้มกว้างสัตย์ป้อแม่ปิต๋า มาสวะตุ้มลาป้อแม่สองเฒ่า ปอบ่อินดูต๋ากาหาลูกเต้า บ่กึ๊ดบุญคุณแม่เลี้ยง เกิดมาเป๋นคนก๋ายเป๋นมอดเมี่ยง มาจ๋าตอบต้ามึงกู เลี้ยงใหญ่มาแล้วก๋ายเป๋นศัตรู๋ เปรียบเหมือนดังงูตั๋วปิ๊ดแก่นกล้า ป้อแม่สั่งสอนจองหองชั่วก้า จ๋ากำมายื่นมุก กั๋นสูเจ็บเป๋น สูจักฮู้ตุ๊กข์ สูจักหวั่นไหวหากุณ ลูกเปรตลูกยักษ์เตวทัตมาสูน บ่กึ๊ดหาบุญคุณแม่เลี้ยงพ่อเจ้า หนีไปเอาผัวเอาเมียต่างด้าว ฮักเหลือมารดาแม่ไท้ พระเจ้าของตั๋วมาตุม ละไว้บ่ปิ๊กป้องหน้ามาใจ๋ ได้ผัวร่วมฮักเมียแปงเตรียมใจ๋ ลวดบ่อาลัยมารดาแม่เจ้า ป้อแม่ตั๋วเหนือหัวตั้งเก๊า เลอตั๋วญิงเฮาลูกฮัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาซัดขว้างหื้อมัวเมา ได้ผัวร่วมฮักเมียแปงเป๋นเสา ลวดใจ๋มัวเมาบ่แยงตี้ขึ้น แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดหาบุญคุณแม่เลี้ยง แม่อุ้มหอบนายหนักข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋เยียะก๋านตึงเฒ่า ปอหิวแฮงโรยอ่อนนัก อันนี้ก็เป๋นของแม่อุ๊ยศรีแก้ว ศิรินทร์เนาะ ข้าวเศรษฐกิจพอเพียงของแม่จันทร์รักษัตริย์ จีนเฮาบ่นัก อย่าฟักหลายเขียง เอามอกพอเพียง เลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องทั่วไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยมาค้นคิด จีวิตต่อสู้วันๆ จ้างขายจ้างก๊า ได้มาแบ่งปันเป๋นส่วนเป๋นอัน มันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตง บ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้ จักได้ไปสวย เถิงบ่ร่ำรวย กะหมอกอยู่ได้ กะหมอกอยู่ได้ ของแม่อุ๊ยจันทร์รักษัตริย์ และธรรมบทนึ่งนี้เป๋นของ ของแม่คำน้อย สิงห์ตาแก้ว บ้านดอยสารภี อ๋อ แม่คำน้อย สิงห์ตาแก้ว บ้านดอยสามัคคี ตำบลหนองแยง อำเภอสันทราย เจียงใหม่ เรื่องตุ๊กร้อยแปด โอ้ มันตุ๊กหยังปะล้ำปะเหลือตึงร้อยแปด มโนในหัวใจ๋วู่ลุก กล่าวเถิงเรื่องตุ๊กมีหลายประก๋าน มนุษย์ลุ่มฟ้าโลกล่าสงสาร เกิดมาปบปานหลีกเลี่ยงบ่ได้ ตุ๊กเซาะหากิ๋นเลี้ยงต๊องปากไส้ ใผๆ คนใดก็ฮู้ ตุ๊กเมียและผัวหนัวเล่นต่างจู๊ ผิดและข้อศีลธรรม ตุ๊กจ๋นผู้ร้าย ตุ๊กทารกรรม ตุ๊กเป๋นผู้นำประเทศเปื้อนบ้าน ตำรวจทหาร ตุ๊กมีหลายด้าน ยามฝูงลุกลานเขตค้อย ตุ๊กบ่มีสตางค์มานั่งเล่นไพ่ ตุ๊กป้อม่ายเมียตุ่ม ตุ๊กสาวบ่ฮัก ตุ๊กบ่าวบ่หุม ตุ๊กใจ๋เมียตุ่ม ตุ๊กใจ๋แต๊ใบ้ ตุ๊กฮิตุ๊กหาเงินทองบาทใต้ อย่างใดก็มีพร่ำพร้อม ตุ๊กไร้วงศาอาวอาปี้น้อง ตุ๊กบ่ได้นุ่งย้องครัวดี ตุ๊กใจ๋แต๊ๆ ตุ๊กข้าวบ่มี ตุ๊กนักเต๋มที มนุษย์ลุ่มใต้ ตุ๊กนึ่งเป๋นเอ๋อ ตุ๊กนึ่งเป๋นใบ้ ก๋ำหาบปาไปสันนั้น ตุ๊ก ก็ฟังไปฟังไปก็เพลินไป ปี้น้องต้านผู้ฟัง เนื่องจากว่าวันนี้ตังซุ่มเสียงบ่ค่อยดี เสียง เวลาเฮาไปตรวจสุขภาพมันนี่เสียงมันจะแหบ ก็เลยใจ๊เทปไปเป๋นส่วนใหญ่ต๋อนท้ายรายก๋าน ครั้งนี้หมดเวลา เวลาหมดก็ต้องขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอกิ๋นข้าวได้นอนหลับเหมือนกั๋นกู้คน จากกระผมป้อหลวงสว่างขอสวัสดีครับ